I want to see you in South Korea นะហ្នឹងហើយខ្ញុំស្ដាយថ្ងៃមុនចែកជឿជាក់ថាថ្ងៃក្រោយខ្ញុំគង់បានទៅណាថ្ងៃមុននិយាយតាមត្រង់សារគឺមានបញ្ហាតិចតួចដូចជា passport ខ្ញុំមិនស្វាយបាត់សារប៉ុន្តែនៅមានពេលដល់ច្រើនទៀតចាប់ពីពេលនេះតទៅ I'm travel around the world ប៉ុន្តែខ្ញុំ travel ភាគច្រើនគឺខ្ញុំបានសម្រេចចិត្តឲ្យចាគឺខ្ញុំត្រូវតែយកចិត្តជាធំមុនគេសិនសារគឺខ្ញុំ travel នៅក្នុងប្រទេសជាតិឥឡូវសូមចូលសាច់រឿងមួយចាស់ណាចាអូចំសាច់រឿងមិនអស់ទៅអត់ចំសាច់រឿងដែរអូខេខ្ញុំបិទអានេះសិនព្រោះវាអត់ចង់ដែរតែខ្ញុំឡប់វាចាំបើកម្ដងទៀតព្រោះខ្ញុំត្រូវការដំណឹងដែលខ្ញុំត្រូវផុសថ្ងៃហ្នឹងណាចាសូមចូលរួមពីចម្ងាយអរគុណអរគុណចាអារីកាធូហ្គិចឡាងចិត្តពេនវ៉ាន់តេងជូហាតេងជូអូចាងហ្នឹងអូខេចាអរគុណចាអរគុណចាំទីបងប្អូនចាដូចខ្ញុំនិយាយអញ្ចឹងចាការធ្វើបាតកម្មនឹងសម្រាប់លទ្ធិប្រជាធិបតេយ្យសម្រាប់ប្រទេសដែលដើរតាមអាចាលទ្ធិប្រជាធិបតេយ្យនឹងបាតកម្មនឹងសំខាន់មែនតើអញ្ចឹងមកខ្ញុំថាខ្ញុំទៅចូលរួមនឹងបងប្អូនយល់ហើយចាគឺក្នុងនាមយើងគោលដៅតែមួយចាដើម្បីសង្គ្រោះជាតិរបស់យើងដើម្បីបដូររបបហ៊ុនសែនចោលបដូរមេដឹកនាំចង្រៃចោលចាពីព្រោះរឿងនេះមិនមែនតិចតួចទេគឺរឿងធំណាគឺពាក់ព័ន្ធថ្ងៃនេះខ្ញុំកំពុងនិយាយណាចាដូច្នេះជឿជាក់ថាសំខាន់យើងបាន connection ចាមានន័យថាទំនាក់ទំនងជិតស្និទ្ធចារវាងបងប្អូនខ្មែរនៅជប៉ុននិងយើងជាសហរដ្ឋនៅសហរដ្ឋអាមេរិកចឹងចាអូយល្អដែរណាបងប្អូនចាដើម្បីជាតិធ្វើឲ្យយើងនឹងជិតស្និទ្ធទៅជិតស្និទ្ធមកចាខ្ញុំក៏សប្បាយចិត្តដែរចាអូខេខ្ញុំសូមចូលសាច់រឿងមួយចាស់ណាចូលមួយណាមុនចេះបើមានច្រើនដល់កហើយបងប្អូនខ្ញុំនឹងចង់និយាយរឿងតបមុនមែនទេបងប្អូនចាំមើលមកអរេកំអាននិយាយទីកន្លែងនេះវិញនិយាយកន្លែងណាសំខាន់មុនណាបងប្អូនអូខេហោសលាប់ហើយសូមជូនពរការធ្វើដំណើរឲ្យក្មួយស្រីចាស់អរគុណពីមិត្តភាពកម្ពុជាចិនហើយដែលខ្ញុំសូមយកឱកាសនេះសូមបញ្ជាក់ហើយនេះថ្ងៃនេះបង្ហាញច្បាស់អំពីមិត្តភាពកម្ពុជាចិនហើយដែលខ្ញុំសូមយកឱកាសនេះសូមបញ្ជាក់សារជាថ្មីជូនអស់លោកឯងចង់រាប់អានរាប់អានម្នាក់ឯងទៅមិត្តភាពចិនណូវត្តមានយោធាចិននៅកម្ពុជាអត់មានតើអស់លោកនិយាយពីអីពិតប្រាកដអលោកឯអាមេរិកកាំងអាឆ្នាំ1900មុនឆ្នាំ1960ដល់70មុនរដ្ឋប្រហារអស់លោកបាននិយាយពីវត្តមានកងទ័ពវៀតណាមរំដោះវៀតណាមនៅលើទឹកដីកម្ពុជាតែប៉ុន្មានរយៈក្រោយមកអស់លោកធ្វើរដ្ឋប្រហារទម្លាក់សម្ដេចព្រះនរោត្តមសីហនុអាយកងវាពេញស្រុកខ្មែរឥឡូវអាចិនវាពេញស្រុកខ្មែរលោកត្រូវចាប់ទៅមិនអាចិននឹងអានោះអាយកងយួនហើយអស់លោកក៏ត្រូវចាំនៅប្រវត្តិចោតអ៊ីរ៉ាក់ថាមានអាវុធប្រល័យលោកដល់វៃចូលអ៊ីរ៉ាក់ថាលើអាវុធប្រល័យលោកទីប្រវត្តិនៅឯណាណែណាឥឡូវចង់ក្រោយបណ្ដុះរាប់ម៉ឺននាក់នៅគេមិនដឹងទេស្ដារឡើងវិញប្រហែលឆ្នាំត្រូវប្រើពេលប្រហែលឆ្នាំក៏ស្ដារឡើងវិញបើយើងត្រឹមទៅមិញឲ្យគេឆែកមើលចាំឲ្យគេទៅវាយមិនតន់តែនឹងបានស្ដារទីដូចតាសានអីរាល់ថ្ងៃនេះបើត្រឹមត្រូវឲ្យគេទៅមើលអ៊ីរ៉ាក់បើត្រឹមត្រូវឲ្យគេទៅមើលឲ្យគេទៅមើលសុខចិត្តឲ្យគេវាយត្រូវជាប់ទីអឺដូចគ្នាថ្ងៃនេះបីជាពួក ISIS អឺណែចូលនឹង ISIS អ៊ីរ៉ាក់ ISIS ចេញពីរបងកានកាប់ ISIS ក៏ត້ອງមកអ៊ីរ៉ាក់អំពើភេរវកម្មមិនកើតក្នុងទឹកដីអ៊ីរ៉ាក់ទេនៅលីប៊ីក៏ពុំមានបញ្ហាហើយក៏ពុំមានបញ្ហាហើយរីប្រាប់អស់តើជាវត្ថុបំណងចង់ធ្វើដូចឆ្នាំ1970ទេនៅក្នុងការមូលបង្កាច់បែបនេះអ៊ីរ៉ាក់មិនប្រមកគេទៅមើលគេដាក់បាច់ខ្លួនអស់ត្រូវចាំបាច់ចុះហើយតែឯងគិតយ៉ាងម៉េចកុំគិតថាគេធ្វើដូចអ៊ីរ៉ាក់គេវាយតែសែនឯងទេកិច្ចពលព្រៀងសម្ងាត់មើលមានឈឺអីគាត់បងប្អូនមើលមើល
អាឡូវនិយាយត្រង់មុខក៏គ្មានឈឺអីទេតែដឹកមកឥឡូវកំពុងដឹកតាមវាវាមកទេឆ្នាំនេះខ្ញុំឲ្យដល់លុយជិត40លានដុល្លារដើម្បីទិញអាវុធមួយចំនួន2ជិនបន្ថែមទៅលើ200លានដុល្លារដែលឲ្យពីមុនសម្រាប់ការទិញហើយនឹង90លានដុល្លារដែលឲ្យលើក្រោយក្នុងពេលដែលខ្ញុំទៅនេះទិញអាវុធពីចិនខ្ញុំចង់ពង្រឹងសមត្ថភាពកងទ័ពជំនាញខ្លួនឯងមកដល់កំពង់សោមណែឯងមើលក៏មើលទៅឃើញក៏ឃើញទៅពលមានស្អីប៉ានេះសិនប្រទេសណាគ្មានកម្លាំងលើលោកនេះប្រទេសណាអត់បងបងលើគាត់ហ៎គាត់ថាកំ្លាំងគាត់បានទិញពីចិនពីឆ្នាំទៅក៏ទិញប៉ប៉ុណ្ណេះបន្ទាប់មកក៏ទិញដូចប្រហែលដូច90លានដុល្លារឥឡូវគាត់ទិញទៀតហើយគាត់បាននិយាយថាអ្នកឯងរកឃើញឃើញទៅប្រទេសណាដែលមិនមានកំ្លាំងគាត់ទិញកំ្លាំងពីចិនបងប្អូនដឹងទេខ្ញុំសូមនិយាយមួយទៀតកុំអាចតបតកន្លែងនេះចាហ៊ុនសែនបានសារភាពថាកំ្លាំងដែលនៅសមុទ្ររៀមកំ្លាំងនឹងគឺជាកំ្លាំងរបស់ចិនអញ្ចឹងអាមេរិកបាននិយាយហើយថាហ៊ុនសែនបានឲ្យចិនធ្វើទ័ពបន្ទាយទាហាននៅសមុទ្ររៀមនោះមានន័យថាម៉េចកំ្លាំងនឹងមនុស្សអញ្ចឹងយើងនិយាយរឿងពីផាតាំងហ្នឹងហ៊ុនសែនចេញមកបកស្រាយហើយពីព្រោះឯងមិនគាត់ចេញបកស្រាយគាត់ដឹងច្បាស់ថាអាមេរិករីស៊ឺ ච් ឃើញថាមានកំ្លាំងមកពីចិនច្រើនណាស់មិនមែនកំ្លាំងតាសែនឯងទីទេគឺជាកំ្លាំងទ័ពរបស់ចិនបងប្អូនស្ដាប់បានគឺជាកំ្លាំងទ័ពរបស់ចិនសួរថាមកខ្ញុំសួរបងប្អូនមួយទៀតបងប្អូនមានចាំទេចំនួនឆ្នាំ70 75បងប្អូនមានឯងចាំទេទ័ពយាកកងដែលសម្ដេចតាឲ្យចូលមកវាធ្វើជាយ៉ាងម៉េចធ្វើជាលក់ចានដែកធ្វើជាលក់កាត់សក់ធ្វើជាលក់កណាត់លក់ស្អីលក់អីផ្សេងផ្សេងប៉ុន្តែដល់ពេលច្បាំងពួកវាសិតតែសក់5សក់3សក់4សក់5សិតតែតបទាំងអស់ពេលវាចូលមកស្រុកខ្មែរវាធ្វើរឹកដូចអ្នកលក់ចានដែកអញ្ចឹងអ្នកលក់អេចាយអញ្ចឹងប៉ុន្តែសិតតែហ៊ានសុតនេះគឺតបយកកង់ត្រឡប់ទៅក្រៅវិញអញ្ចឹងថ្ងៃនេះហ៊ុនសែនបានបញ្ជូនជនជាតិចិនមកច្រើនណាស់ធៀបប៉ិតពួកនឹងសិតតកងតាប់ទាំងអស់មិនតិចទេទៅបងប្អូននឹងថាបើសិនជាមានស្ថានការចំណែកមកពួកនឹងសិតកងតាប់ឥឡូវគាត់បានសារភាពគាត់ត្រូវតែសារភាពពីប្រអាមេរិកដូចខ្ញុំបានប្រាប់ហើយមិនមែនតែគេថាមានតបចិនមានដាក់បន្ទាគឺមានកំភ្លើងថ្ងៃនេះគាត់ចេញមកនិយាយហើយគាត់ត្រូវតែនិយាយមុនបើគាត់មកណានិយាយមុនបន្តិចទៀតគាត់គេនឹងនេះគាត់ថាកំ្លឹងទាំងនោះគឺជាកំ្លឹងគាត់ទិញមកពីចិនហីចៃដនម្លេះគេនិយាយរឿងតបចិនគេនិយាយរឿងតបគេនិយាយរឿងកំ្លឹងគេនិយាយរឿងមនុស្សឥឡូវមកកំ្លឹងចិនហេល្អសើចមែនតាសែនសងំចឹងឯងសងំចឹងឯងអត់សងំយូរយ៉ាងហ្នឹងខ្ញុំប្រាប់ហើយថាបើអាមេរិកគេចោតចាបើពិភពអាមេរិកហ្នឹងមិនមែនត្រឹមតែអាមេរិកឯងមានតាំងពីកាសែត Asia Times គេចោតថាហ៊ុនសែនបានផ្ដាល់គេថាកងត្រាឲ្យតែចិនធ្វើបន្ទាយតបនៅក្នុងប្រទេសកម្ពុជាហ្នឹងនៅក្នុងសមុទ្ររៀមហ្នឹងគាត់ត្រូវដាក់ពាក្យប្តឹងទៅអន្តរជាតិវិញថាអាមេរិកចោតខុសចាសម័យលើវាបំកាច់ច្បាប់លេខ1តែម្ដងអញ្ចឹងយើងដូចធម្មតាគេចោតយើងនៅក្នុងផ្លូវច្បាប់យើងត្រូវដាក់ពាក្យផ្លូវច្បាប់ទៅគេវិញប៉ុន្តែឥឡូវភ័យចេញមកនិយាយថាគាត់ទិញកំ្លើងចិនមនុស្សមានន័យថាយ៉ាងម៉េចមានន័យថានៅសមុទ្ររៀមពោពេញទៅដោយកំ្លើងចិនណាងៃអូយថាសែងខ្ញុំរងចាំយូរចង់ស្លាប់ថ្ងៃនេះខ្ញុំថាឲ្យចេញមកចេញមកចេញមកមែនបងប្អូនដែរគេបញ្ចេញនោះថាសែងឈឺអ្នកខ្លះថាគាត់ចិត្តស្លាប់ខ្ញុំថាកុំដើរតាមតាសែងបើតាសែងគាត់ពិតជាឈឺមែនណាស្មាតោស្លាប់ដល់តាស្អុយទៀតអោះបានបើយើងដឹងមនុស្សតសាននេះលក្ខណៈចិត្តល្អហាខ្លាំងប៉ុនគាត់ដាខាងនឹងនៅជាមួយគាត់យូរនៅតែមិនដឹងចិត្តគាត់ទៀតអើថ្ងៃនេះសប្បាយដៃហើយសប្បាយដៃហើយបងប្អូនធៀបប៉ាត់គាត់ឆាប់រោកន្លឺមកនិយាយព្រោះវាមានទាំងតបវាមានទាំងមនុស្សវាមានទាំងកំ្លើងឥឡូវតសានមិនដឹងធ្វើម៉េចគាត់ថាកំ្លើងទាំងនោះសាកំ្លើងគាត់ទិញហេអាឡេខ្ញុំនិយាយមួយទៀត
จะสร้างก็เจนอยู่รำไตรประเทศขมาก็เจนระบบสลายไปโปรยยังมีสลายแค่ระบบสลายก็จะมันแม่นโดยชาวรัฐมันได้ไปทีนี้ทับได้ยอดมีสลายก็จะอันจังบัดสั่งเจจังติงกรอบไอ้ก็ได้อดมีนอยู่รำไตรมีสติงเหจะเต้าตายสิงเงี้ยปีสลายระบายเยอะเป็นนายยังเธอการติงกรอบจะบังไอ้ก็ได้สลายคือจีอักเกะเมบิงจีกาในเชียงปราบตัวในตีบังโอนะสลายจ้ะมีตัวในตีทอมนะคือเจี๊ยอักแกะเมย์เป็นเจี๊ยก้านะอัดมีนฮอนไซในนาติงกับเบลเลอร์มามอนจามานให้ชนะเก้าสเปย์เป้เด็กบอลชนะมาตัดสั้นซอมเดอร์ในยุโรปในตีปีมามอนนั่งจัดชนะเก้าผมปารัดหาตัดสั้นเจ้าเกย์ทำมาเย่ทางตรงแปรันนั่งติงกับเบลเลอร์กวาดมาในยุโรปได้เอพลิกเอพลิกเอกว่าตาตรงแปรนั่งขบัดในเอติงกับเบลเลอร์ติงเออันนั้นดาวมาอุกัดมาดาวไงเอ๋บองโอนได้จังพลิกในยุรามแต่เมนสติงกับเพลิงเต้จังติงกับเพลิงต่อแต่อันหนึ่งงานปีสลายปีปรปเตยยังกันระบบสลายจ้ะจังสลายกูจะอับแกะไม่เหมือนชิกาบันมินซ์จ้ะเบิดสลายเหมือนตอนมาจะเย่ก่อนเฮนอังแต่ก่อนติงกรอบจังไงมุ่นเด็กก่อนจ้าวกรงแปรก่อนเทอร์รัตพะกรงแปรก่อนทางกรงแปรนั่งเข้าได้สากรงแปรนั่งติงอ่ะวุฒิริบจอมจ้ะเทอร์อับปีก้มนะเฮ้มาดองในบางโอนโยนเลยนะช่วยช่วยใจช่วยช่วยขี้ช่วยกัดขี้ช่วยใจรำเละขี้ช่วยเสียขี้จ้านนี่ไอ้ตึกชมทาฮอนซานเวอร์อัดมินพลื้อเลยปีโปรกำเพลิงจนปิ้งสมอตรีไปเอาปุ่นเนี่ยกระสายเตอร์บางโอนกินยิ่งโดยโดยขี้ชมสาจังงับจังจ้าจังมาชมตาปุ่นนี่ฮะตัวตึกยิ่งใหญ่จอมพลังเวอร์ลำดองแต่ได้จำไหมนะมรองมาแบบชงงานจ้ะเดี๋ยวจำจ้ะเชื่อมประไว้ตาคนสายนาเตยนาเตยกระปงแต่เด็กเกิดเชื่อมตามาวิ่งตาสั้นตาสั้นใจมาข่มเขยเมาก็ไม่ได้ข่มเขยยู่บอกบนมือมุกกัดละสว่างย่ำมินชื่อใส่กอดจำไงล้างตาตาสั้นจัดจัดสมเย่บ่มเตินจัดได้กับอาตอนจ้ะเมนัยบองกำตรูมาจังจังไออาเมริกันไอ้อเมริกยกกำเพลิงหมกวิ่งเมนเต้ตรัมเตอร์ได้ประเทศไต้หวันจ้ะยี่จ้ำยื่นเหมือนเป็นตระกากำเพลิงระหว่างอเมริกันเลยจ้ะยื่นจองสัมปันถึงอเมริกันคือจะสัมปันดักนำได้หลักที่ไปเจอตามไต้โดยเจอประเทศไต้หวันจังจ้ะปันไต้ยื่นที่นโยรำไต้แต่ยกกำเพลิงติงกำเพลิงเข้าฉบับจ้ะจ้ะแกอาชายยื่นบังการอาบิกุมจ้ะไปโปรบาประเทศยื่นมินจะลาจอลยื่นตระกาติงกำเพลิงติงไอตัวใต้สิงเงปีสตัดยืนสตัดคือจีอักเกะเมบันเจียก้าเนี่ยดาตัวเนี่ยตีเท่ามาเนี่ยฮอนไซน์อักเจ็บใช่ปะเฮ้ยฮอนไซน์เอ้ยขยมชงานต่อเลยอายุปะปนยังไงในใต้เหมือนโปรพลับโดกุมนัดเรียนโซ่ได้เจ็ดดังจึงมนเลยสตัดตบจีอักเกะเมบันเจียก้าแต่ไอ้สิงเงอติงกลับบ้านจนนายโยรำไตเล่งติงมาถอยอภิกรมไงมึงก็จับตรงไปหายดังอะไรก็จะเห็นในยีกลูนายเออมาดองในตาสายในวีวาวอ่ะไอ้เออนั่งไงเกย์ไอ้เกย์อัดจอนอัดบัดเงาจะไหนบัดเงาหุ่นสารจับไปมาดองในจ้าตรูบอกตาสายรอทั้งไงรอทั้งไงฉลาดคังข้อยกบปูนไม้อ่ะข้อยฮันยีตรึงเหม็นจ้าอะไรจำยงสลับเหมือนโตกอดแบ่งยังปลาตางไอ้กอดไผ่พวกกับเพลิงปิ้งสมอตรีมบากอดมันในเยธากอดติ้งกับเพลิงไปจนเตะเว็บปิดบ้าไปพวกกับเพลิงจนไปปิ้งสอกขมายบองป้อนนั่งไอ้บันติเกี้ยบมองบันนังกาจนเนี่ยกับปงซาวเหม็นจนทอมราเต้นะสะตัดตัวปะสะแต่เฮียนะบองป้อนเงี้ยตะกัดในจุ่มนวลน่ะยิ่งกองอ่ะจ่าเวดาลุจันได้ใจเทปปัดสะเทียนถึงอ่ะได้ละเปย์โยมาจะบังกรีซ่าพวกลุจันได้ปอบตะซักบ้านสะเซตกสักกับปออนังเทปัดสะตะเฮนดังอ่ะจังมามมีชงอะไรถ้าตาจุ่มไอ้กูจนมาเฉินเลยเทปัดสะตะเฮนดังอ่ะไอ้ให้กับเพลิงมาปิ้งเด็ดตาซานตาเออกับเพลิงยังมีเธอเจตเออชมติงกับเพลิงไปจนเออตาซานตากัดจังไอ้ประเทศไม่รังงวมจังไอ้ตอบรังงวมขย่มรับมองปอในสมอตรีมอเมริกันตะรอดชนะนังอเมริกันจุกจุยดับชนะนังเกมเหมือนดังไอ้ถักแม่กลายทีนั่งมีนไอ้คลาจ้ะมีนอ่ะกับเพลิงใส่คลาอุ้ยไอ้ก็ใจดอนมาเลยโด
ดสะทำไมทำไมกันนะดอทำไมดอจ้าเจ้าตัวทำไมอุ้ยสั่งระบาดเจนยังไงมาดองนี่นาซานจบงังเยอะโจใส่เรื่องมันต่อตาซานมาดองเรเลงรวยหายเนี่ยอากระปงเจนั่นคือจะพงจับผาตาจ้ะไปโปรแกรมมีนระบาดรวยหายก็จับตาสมใดตาซานมวยตีเลยตาซานก็จะฉลายจังฉลายรู้มันรู้อะไรฉลายงอปะเรื่องจำอยู่หรอเราบอกกันว่าชีวิตยังจ้าจ้างติดย้อยจังจะมาติงประมาณเมื่อดาวมาที่มาจันสร้างกันอะไรบ้างกูบอกเพื่อเรามาจันเนาะอู้มาช่วยเลี้ยจ้าไปจ้าหยาทำไมอู้มาไปช่วยเลี้ยจ้ามาช่วยช่วยน่ะไพ่ไอ้เขียนภาพไพ่ปฏิบุญอ่อนเงินกับเลิกกับไพ่เนี่ยด่าส่งกับเลิกเกย์ว่าไงกระบาดตายเปลืองกับส่งเกย์ล่ะจำกูเนาะเดี๋ยวมันส่งแต่สามสับประมาณปอนเลียนด้สามสับประมาณปอนเลียนมือก็ช้อนมาไล่สมจะสามสับประมาณปอนเลียนด้อุ้ยช้อนมาไล่โลสามสับประมาณปอนเลียนมือใหญ่มาเพย์เลียนปลายมือมาเพย์เลียนปลายถ้าสามสับประมาณปอนเลียนขนาดตัวเล็กแจ๊กพองแต่เรื่องนี้ชมมาจ้าก้าหาตัวรับเรียบชมกับโรงสนาลุยดาบไม่ติดที่จะวดพิจันตอนถอนก็จ้าอาวุธจันทาวุธกลุ่นไอติงเฮ้ยเราสาวจ้ะอาวุธจันซาตาวุธกลุ่นไอติงกรุ๊ปในต่างอาวุธจันตาสันกบฏจิตจำตัวไออาวุธเวียประมาณชนะมาไอแต่ติงมามุนไอนาซาสต็อกนองแคลมประมาณยุ่งเมียนอันนั้นนักนองได้บอกยุ่งเฮ้ยตาสันมีสติงกับพลองนี่โยรำไรมีสติงกับพลองนิ่งเมียนประมาณยังระบบสลับนะจังติงกับพลองอะตึนน่ะในครองใดบ่องเจี๊ยอาแกะแม่มันเจี๊ยก้านะเคยบ่ปูนเออสำนาสมกรอบมารอខ្ញុំហ៎សំណាសំក្របប៉ុន្តែចាមានសតិញកំភ្លើងហ៎បាញ់ក្របពិតតែចាមានសតិញកំភ្លើងហ៎គឺមានតែប្រអងសញ្ញាឲ្យទិញក្បាំងកងតបម្នាក់ត្រូវឲ្យបាញ់ក្របពិតមើលចាតិចបាញ់នារាគេបាញ់ក្របពិតតែចោលអឺไอ้ดอนบังจะไอ้กระใจดอนไม่เก่งยีนปฏิจันอะไรจังกับเพลิงจันปฏิจันจังกับเพลิงจันจังปฏิจันจังจันมาตีได้ขนมชามอันบังอะไรเงี้ยพัดตังเมนเอาให้อะไรกูพงมาพักฮัทในกองพลเฮ้ยนี่จะมาอเมริกันเอาเกจเกจสมโจยพัดตังเหมือนแตนทอดเนาะอะไรกิโจสักเพลิงจันเฮ้ยโดนจังเหรอเอาโยนึงน้องมอนึงទៅណាព្រះហាត់បាញ់ក៏ពិតក្នុងនោះអតិហ៊ុនសាមានសិទ្ធិទិញកម្លាំងចិនគឺមានតែព្រះមហាក្សត្រទេពួកតាសានហើយចុះគេធ្វើបានឯងធ្វើមកព្រះហាមបងមកយ៉ាត្រង់ព្រះមិនចាប់តាត្រង់ព្រះនឹងទិញអាវុធមកអើល្អសាយដល់កោឲ្យខ្ញុំអត់មានផែនការដូរប្រព័ន្ធអាវុធទេអ្នកខ្លះថាត្រូវដូរប្រព័ន្ធអាវុធទៅយកតាមបែបនេះយកតាមបែបនោះថាអត់ใจลุยจานะหายมายาติดประพวนอาวุธทนนัวจนกาลเกเธอไก่กับมันติดมันลุอ้อยจอบเรื่องแต่ประพวนอาวุธได้ยืมปราวรังไงติงปีประเทศหน้ากับบ้านเนี่ยไก่เจ้าตาเมียนมันตีจันอาลังบินตั้งกับเลิงจันติดโอ้โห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 តាសានព្រមប្រាប់តកប្លឹងទិញពីអាមេរិកអានោះមកអត់ជឿល្អមើលប្រធានឧត្តមក្រុមប្រឹក្សាការពិជាតិឯនាយករដ្ឋមន្ត្រីក៏ជាអនុប្រធានឧត្តមក្រុមប្រឹក្សាការពិជាតិការដឹកនាំនយោបាយក្នុងប្រទេសនោះតែអត់មានសិទ្ធិទិញកំ្លឹងទេប្រអងម្ចាស់គឺជាអគ្គមេបញ្ជាការនៅពេលទៅការទិញកំ្លឹងធ្វើសង្គ្រាមមិនមែនលោកឯងទេណាព្រះអង្គប្រទេសយើងកាន់របបស្ដេចណាមើលនៅប្រទេសថៃមើលមេតកនៅក្រោមស្ដេចដែរព្រះអង្គគឺជាអគ្គមេបញ្ជាការណាអូ my god មើលចាបងប្អូនចូលធៀបប៉ិតណាតាសានកំពុងផៃពីព្រោះអាវុធចិនពេញអស់ហើយចាអញ្ចឹងមកខ្ញុំចង់ប្រាប់បងប្អូនថាលាក់មិនចិត្តទៀតទេខំពួនសងំដើម្បីយកអ្នកកសែត
tư này dây tháo ti tăng ní mình ai tư chỉ chân bàn tê hay ẩn lớn đó về phay à riêng cầm phơi môi tiết thật ra đã tu cầm phơi tu cất thang quất chỉ nhẹ tinh bị chân ê thò thòm na hồn sai đấy còn sắp tinh cầm phơi mấy chẳng tụ bay này vô nằm đây cái đâu ọt miến sắp tinh cầm phơi tê rừng tinh à vuốt giật tập phòn thơ sừng kia mấy cái đâu chả cứ tôi xem này dây chân cứ trơ sừng nghe cho hạt lệ cá bị bẻ ong ăn để nhát sân mình men chân mà này dây coi chẳng tê chả bật tê để căn rồi bỏ ra ព្រះអង្គគឺជាអគ្គមេបញ្ជាការហេតំតែរដ្ឋបហាព្រះអង្គម្ចាស់ក្រានរដ្ឋថ្មីថ្មីរឿងព្រះអង្គម្ចាស់ហើយថាបង្កើតអីគេបងប្អូនចានឹងអាវុធទិញអីថាឯណាធ្វើរដ្ឋបហាចាអឡូវចូលដល់ខ្លួនឯងនាយករដ្ឋមន្ត្រីទិញកម្លាំងទៅរដ្ឋបហាទីដៃអើយល្អមើលដល់ហើយចាខ្មែរក៏ដើរទៅជន់អាចឯងជន់អាកលងជើងខ្លួនឯងស្លាប់ណាបងស្រីគេឡើង ติ๊กเตียบันดังได้ไกลลางจีนนาเตะเลยខ្ញុំរងចាំយូរហើយរងចាំយូរហើយថាប្រាប់ឲ្យប្រាប់ទៀតតាសែនអត់មានឈឺទេខ្ញុំបាននិយាយហើយបងប្អូនឯងតាសែនមានឈឺអីគាត់គាត់ទៅសងំអង្គុយកាត់ទេពីព្រោះគាត់កាត់យ៉ាងម៉េចទៅកំភ្លើងចិនច្រើនណាស់យកទៅខាងណាអញ្ចឹងថាឯងអ្នកទិញប្រោយទៅតាសែនឯងក្បត់ជាតិហើយតាសែនឯងចាំទួក្បត់ជាតិខ្មែរហើយ ខ្ញុំនឹងបកស្រាយមួយទៀតមូលហេតុអីបានតាសានបំមាត់ធំយ៉ាងហ្នឹងក៏អាតនបកស្រាយរឿងហ្នឹងសុំចូលមកកន្លែងទៀតចុះថ្ងៃមិនតិចទៀតខ្ញុំនឹងបកស្រាយរឿងមួយថាហេតុអីតាសានបំមាត់ធំមែនទេបងប្អូនក៏បាត់ជាចង់ដឹងអំពីហ្នឹងមួយតែកុំអាចង់សុំចូលសេចក្តីរឿងមួយសិនចាអាកន្លែងហ្នឹងបងប្អូនចង់ដឹងហេតុអីបានតាសានសុខចិត្តឲ្យចិនចូលសុខចិត្តឲ្យបន្ទាចិនចូល ខ្ញុំបានរកឃើញមកចតារបស់ហ៊ុនសែនហ៊ុនសែនចាញ់អូគេចាបន្តិចទៀតខ្លាំងជាងនឹងទៀតចាំថន្តិចឯងសុំបោះស្រាយមកឃ្លិកមួយទៀតចាស់មានតែមីងកបាក្រហមឯងទេនិយាយមិនដឹងខ្យល់អុយផឹងមកធ្វើអីផតាំងមានហើយបតាំងមានហើយបបបហើយហ៊ុនសែនក្បត់ចិត្តខ្មែរហ៊ុនសែនគឺជាអ្នកបំផ្លាញបានចូលដៃចូលជើងជាមួយចិនចាមានទាំងជនជាតិអាចិនរត់ថ្ងៃបងប្អូនចាំមើល បន្តិចទៀតសិតសាក់5សិតផ្កាយសិតកងទៅទាំងអស់ខ្ញុំប្រាប់ហើយនេះគឺជារបៀបឆ្លៀនពៀនទឹកដីយើងណាមិនមែនជនជាតិចិនធម្មតាទេណាពីអាចិនលក់ចាន់ដៃថ្ងៃមុនក៏ជាតិហ៊ានដែរណែភ្លេចអេភ្លេចយកកងចូលសពយើងម្ដងហ៎ចាពូនពូននោះមិនយកកងធម្មតាអាលក់ចាន់ដៃតាធាតុប៉ិតសតហ៊ានចូលសេចក្ដីរឿងចឹង ទឹកតោះគ្នានឹងជាប់ស្អីប្រជាជនខ្មែរប៉ះពាល់អីខ្លះសំដាក់នឹងមួយសំខ្ញុំចង់ដាក់សំដាក់ចេះច្បាប់អាមេរិកទៀតហ្នឹងកាប់កើកំហួននេះគាត់បានស្រាវជ្រាវឲ្យខ្ញុំនៅម៉ែឯងមានចេះច្បាប់ផងណានយោរដ្ឋមន្ត្រីចេញដល់សេចក្ដីកម្លាំងចឹងដាក់តន្តកម្មវៀតណាមនោះប៉ុន្តែគ្មានច្បាប់ណាមួយបានឆ្លងទេ នៅមីយ៉ាម៉ានៅប្រទេសនេះនៅប្រទេសនោះច្រើនណាស់បន្តិចទៀតឲ្យស្រេចតើឥឡូវគាត់យើងចាប់ផាតាំងទុកដល់ហើយគាត់និយាយខ្លួនគាត់ទេគឺគាត់អ្នកទេយើងត្រូវចាប់ផាតាំងឥឡូវឆ្លងរដ្ឋសភាមកទៅទៀតឆ្លងប្រសិទ្ធិមកទៅទៀតឆ្លងប្រធានាធិបតីត្រាំចុះហត្ថលេខា គាត់និយាយថាអាមេរិកយើងនិយាយកុំនិយាយថាច្បាប់នេះមិនបានឆ្លងយើងនិយាយថាច្បាប់នេះបានឆ្លងដឹកដឹងមុនតសាយដឹកដឹងមុនច្បាប់នឹងបានឆ្លងតើទាំងអស់គ្នានឹងជាប់ស្អីមើលមុខកបងអូនមកនេះគោលដៅជាលក្ខមានពីរសំខាន់ ប៉ះពាល់អីខ្ញុំប្រាប់តសែនដាក់តនកម្មបិទតកាចំពោះមន្ត្រីមួយចំនួនមួយចំនួនដែលចូលរួមរំលីលទ្ធិប្រជាធិបតេយ្យត្រាប់សម្បត្តិដឹងដែរឡាធំប៉ុណ្ណឹងអញ្ចឹងទេបៃសរុបទីទៀតសុំប្រជាជនខ្មែរអត់មានអីប៉ះពាល់ហោះបិទប្រកាសហើយ
บนไก่ไม่ติดต้องไม่ยอมมาหนีเลยเอาไปมาร้อยเนี่ยที่ชอบเอมาร้อยเนี่ยนั่งตาเนี่ยจังนู้ตากาตาสกอมริเทือไอ้ก้อนตาสกไอ้ซานปะปนตาสกไอ้ซานนั่งกะลีพอหย่าตากาตาสกไอ้เขาไปเคลียร์ตั้งออกขึ้นเองกายเรมี่ก้อนหนึ่งยังไงตาพร้อมลูกก้อนกายเรมี่หนามริกยังไงชอบตาเอามาร้อยเนี่ยที่ชอบก้อนไทยก้อนสกไอ้ซานนั่งยังไงปะปนก้อนน้องดอมเนี่ยลูกโดนหนักตัวสมานาไม่ไปรายการตูดจมูกกาบจีสูแล้วเนี่ยดักเตียบันสอกเฮดักเตียบันสมาร์นไพร์ตำแหน่งตำรองโยธีดักสอกเฮสมาร์นไพร์ในโจเจกับมาแล้วยังปลดเจ้าจำปราปะนกอบาดักปราสกอนสมาร์นไพร์ตำแหน่งตำรองตูนโอ้กระตันดักแต่น้าไพร์เจนังอุนปนนิรัตสมาร์นไพร์ตำแหน่งตำรองเศรษฐกิจมาโวยมือวะยังปลัดยังได้ทำไมตื่นจะตาเปียกปอนเหมือนไปเจียจนขมายตอนอาจจะเปียกปอนจับมารอยเนี่ยจะเปียกปอนแล้วก็ไปนะเอ๊ะมันยิ่งหมดตาเปียกปอนแล้วเปียกปอนแล้วก็การต้นกับเปียกปอนเป็นนิจกรรมของเปียกปอนที่ด่าเธอฉบับนั้นวีบอยมายิ่งจอนแต่เจิงกลัวนายบองปอนเฮ้ยบ่ด่าจอมขยมฮาดามอจะไม่มนเกอในตีมวยหายสมรบออกตึงถ้าตบสมบัติก่อนแต่ปูจมูกรบหุ่นแซนเนี่ยตะโกนหุ่นเนี่ยเมียนเชียงปีปอนเลียนดอลล่าขยมว่าเปี้ยวเดียวอาหารมันจำบักในเยื่อฉันก็จำบักฉบับเชนไอดอกหอดเปียเลยตึงดอกหอดเปียเลยตึงฉันยังบอกเสียงติอ่ะแล้วขยมเลิกปีการในหิ้งมือเดียงอ่ะตั้งแต่ตัวบ้านสู้ถ่ายเฮียงอไปนะแล้วถ่ายเฮียงอไปนะเจ็ดตาอ้ายอาขมามาอะไรตาเฮียงบ้าบ้าอ่ะเมื่อตาเฮียงอ่องกระเรอะข้อมยี่อ้ายเฮียงอ้ายเฮียงไม่อ่องกระเรอะเมื่อเธอไม่เชื่อกับร่างอะไรตาเฮียงนั่งบ้าบ้าอะไรชิมมันปลาไปเนี่ยบ้าบ้าอ่องกระเรอะมันตัวอับมินกระซูงอับไปยี่เนี่ยเด็กยี่กระซูงอับไปอับตัวเลยตัวเตอร์มริชมาเตอร์สองชั้นเตอร์สามกับปูเตอร์ไอ้อาขมาเตอร์อาไม่ตาเฮงเอามาเร่กะตาตาเฮงนั่งกะตาตาจันนี่แต่เครื่องดังไงนะโอ้ยตาเฮงเมียนตาจันได้คลายงัวตายนั่งจะท่ากอดแต่เมียนจบกาจบกาจะเปลี่ยนใบจูนึงนั่งดักมนเกะรอมือดังรอดใส่มวยเนาะรอดไอ้มวยหนึ่งจัดมวยเกย์จัดมวยเกย์ของมันปังปังปังไงนี่ไปครั้งไปโย่ไอ้บางคนชายตั้งทอดตะพองจีบังทอดตะพงไงยอมพองสมัยนี้นะสมัยขมายน้ำดำต้นปีกลายโจรมาสาวโกซี่มันไม่สมัยโดยกาปีมุนสมัยขมายประจุนลุยเตะแก้วสาวคนไทยก็ให้ไปเชื่อประจุนลุยแต่พี่อาเนื้อแต่เด็กที่แก้วตีรับแต่ล้นนอลยกปลาเชียงสามสะเบียนดอลลาร์เตยบอกเตยบอกปัญญาเลยพี่รันเบิร์กขมายเนื้อแก้วตีเช้านะบอกปนขมายยืนเนื้อมาเลยบอกปนขมายยืนเนื้อแปลงเนื้อแก้วตีบ้านมาติ้งได้ที่เนื้อคำสองบ้านเนื้อแค่กระโปงได้นะพี่เจ้าบอกโอนมาพี่แบงค์รัวเต่งแจงไอ้บอลบอลทำไมตะกับปะโดตะสายไอ้เจ้าเกมอเตอร์รีสอร์ทมาเตอร์ใส่ใส่นั่งเข้าจังมอเตอร์รีสอร์ทไอ้ตะสายไอ้โยประเทศทำไมเตะอัดไปกุมไอ้เจนจังมันอ่ะลี่แน่ตะสายนับดังเรื่องไงเมียนลุยซอลใจมันอ่ะโยเตะตุกในนั่งประเทศอเมริกหายเตะอเมริกระบอกខ្ញុំស្វាគមន៍ការរើសអូសប្រដូជាប្រាក់បានមកពីអំពើពុករលួយតាសានអត់យល់ចាំខ្ញុំបកស្រាយថ្ងៃនេះអានឹងដើម្បីឲ្យខ្ញុំបានឃើញមុខមាត់ពិតនៃមន្ត្រីដែលមានអូយមើលផឹងនិយាយថាដូចខ្លួនឯងមនុស្សត្រឹមត្រូវណាស់គ្រាន់តែតែអោមជាទៀងហ្នឹងនិយាយពីម៉ែអាពុករលួយលុយច្រើនដល់ស្លាប់ពេលប្រហែលលឿនណាស់មើលនិយាយថាដូចគេហ្នឹងអត់ដឹងអីចឹងច្បាប់ស្អី
អើយគេនិយាយគ្នាច្បាប់នេះចេញមកកនកាយើងកនកាយអញ្ចឹងបាទលោកហ៊ុនសែនថ្នាក់ដល់ភីនាំគ្រឿងថ្នាក់ដល់ឈឺដាក់អុកស៊ីហ្សែនអ្នកណាថាដាក់អុកស៊ីហ្សែនខ្ញុំថាតាសែនពូនខំខេប៉ុន្តែហ៊ុនសែននៅទៅអាមេរិកទៅបីជាអាមេរិកមិនឲ្យហ៊ុនសែនចូលប៉ុន្តែហ៊ុនសែនចូលញូវយ៉កគឺជាបូរីគេចូលធំទៅប្រជុំគេគូផ្លូវឲ្យដើរនៅអួតគេទៀតបើកាន់ដាក់បើអាមេរិកដើរបើអាមេរិកគូផ្លូវឲ្យដើរតែខ្ញុំជឿថាក្តៅគេក្តៅសើទៅបើកឆាកទាំងថ្ងៃលោកមិនល្ងងដល់ថ្នាក់បរិយុងយកគេគូផ្លូវឲ្យដើរពុទ្ធោហើយមានទំនាក់ទំនងការទូតចេញពីដៃរកខ្លួនទីប៉ុន្តែយើងឧទាហរណ៍ទៅចុះថាច្បាប់អាមេរិកពេលដែលវាចេញមកតើវាប៉ះពាល់ដល់មនុស្សរាប់លានអ្នកក្នុងប្រទេសកម្ពុជាទេប៉ះពាល់លោកយ៉ាដែលជាអ្នកនៅអាមេរិកលោកឯងឆ្លើយខ្ញុំមកក្នុងតាដាស់ជារដ្ឋមន្ត្រីប្រតិភូប៉ះខ្លាំងជាងគេក្រុមតសែនហើយប៉ះពាល់ដល់មនុស្ស6 10លានអ្នកឬប៉ះពាល់គេនិយាយក្រុមតសែនហើយទៅប៉ះពាល់មនុស្ស6 10លានអ្នកប៉ះតែពីរជ្រុងហ្នឹងទេដាក់អានោះឆ្លៃត្រូវដែរប៉ះតែក្រុមតសែនហើយហ្នឹងមានតកោអីមានតកោអីមានអីប្រជាជនខ្មែរធម្មតាប៉ះតែក្រុមតសែនទៅទៅខ្ញុំយកហើយអ្នកការទូតរបស់យើងនៅញូវយ៉កអានៅសិបបាសិនតុននៅញូវយ៉កអ្នកការទូតគឺធម្មតាអ្នកមានអីអ្នកការទូតធម្មតាឲ្យតែនិយាយលើខ្វះអាធម្មតានេះចាំតោះដែរហេកាន់ជើងតសែនរឿងហើយអាមេរិករដ្ឋការអាមេរិកកុំនិយាយច្រើនពេកលោយទៀតដកតែម្ដងទៅថាហ៊ុនម៉ាលីមានប្រេះលៀនរយប្រមាណ100លៀនហ៊ុនម៉ាណិតមានប្រមាណ100លៀនហើយប្រមាណ100លៀនដកទាំងអស់ទៅបើកូនរបស់ហ៊ុនសែនមានលុយច្រើនដល់ម្លឹងម្លឹងដកទាំងអស់ទៅបើខ្ញុំមានលុយប៉ុណ្ណឹងមិនខ្ញុំមិនចាំបាច់ទៅសុំចិននេះ start ប៉ុណ្ណឹងទៅខ្លួនឯងអើសុំចិននឹងខ្លាចបាត់លុយក្នុងផ្ទះហេអ្នកណាមិនដឹងតើសែនលុយមានអចលមានចាញ់ឯងយកលុយទៅជាមួយទេខ្ញុំຕົកមរណៈខ្ញុំអូយដឹងតែតាងប់អត់មានយកលុយទៅជាមួយទេដឹងឯងដឹងចាំមិនបំផ្លាញប្រទេសខ្មែរទៅអីបើដឹងតែងប់អត់យកទៅជាមួយដែរខ្ញុំចង់សួរតើសែនឯងវិញមើលលុយថាគេថាប្រទេសខ្មែរជារបស់ម៉ែអើយតើសែនហើយឯងសុខចិត្តចេញលុយសុំចំណាយទាំងអស់មកស៊ីគេវាអីបងបងមើលបោកនំម៉ែអាបោកហ្មងគាត់ថាគ្មានលុយ300លានបាត់វាអត់មានលុយដល់គាត់ណាស់ផ្ទះតាសានឯងមួយចង់100លានជាងឯងផ្ទះតាសានឯងមានប្រមាណរាប់មិនចេះអស់នៅដីទៀតហ៎យកទៅកុំនិយាយច្រើនពេកអញ្ចឹងបានខ្ញុំថាសូម្បីតែកូនខ្ញុំនិងចៅខ្ញុំគេមិនយកយល់ផងចៅតាសានឯងជីកកប៉ះអស់ដល់លេង14នេះឯងតើយល់ទេពីអារម្មណ៍មួយនេះម៉ាវាអាក្រក់វាសួរយើងយល់ពីអារម្មណ៍មួយនេះទេអាណាមកចូលស្រុកខ្ញុំមិនចាំបាច់និយាយបន្តទេខ្ញុំឃើញសេចក្តីប្រកាសរបស់អគ្គស្រកានគរបាលជាតិនេះដូចជាមិនបាននិយាយស្នើសុំឲ្យបរទេសជួយចាប់អាមួយណានោះទេបរទេសជួយមិនបើបើបរទេសគេធ្វើច្បាប់ដាក់តសែនឯងហ្នឹងតែគេនិយាយដូចឆ្កួតចាស់ឲ្យបរទេសជួយចាប់ច្បាប់ហ្នឹងគេធ្វើចង់គ្រប់ប្រទេសឲ្យតិចទៀតហ៎តែមានការសហការគេកំពុងចាប់ខ្លួនឯងឲ្យគេមកជួយខ្លួនឯងព្រោះអីមើលនិយាយគេដោះស្រាយត្រឹមតែអីគេបញ្ហាជាមួយនឹងអ្នកដែលមានទោសជាប់នៅខ្លួនតែមកអញ្ចឹងចាប់តែអ្នកមានទោសទេមក100នេះអាណាមើលទៅមើលទៅពី3នាក់ចាប់តែពី3នាក់ដល់100នាក់ចាំមិញមិនប្រកាសអាមេរិកចាប់ទៅវាលឿនយើងគ្មានសិទ្ធិហាមគាត់អ្នកណាមកដល់ចូលមិញគេអីកាំងប្រកាសឲ្យប៉ូលីសអត្តពលចាប់ប្រកាសអាមេរិកចាប់ទៅអាមេរិកកំពុងតែច្បាប់ចាប់តសែនឯងនោះបញ្ហាត្រង់ថិតត្រង់ណាឯងទៅមិនព្រមមកតាហេយកទៅព្រមមកឥឡូវបងឯងមកហើយវាជាក្តីសប្បាយអេចាំខ្ញុំរៀបរាប់កាន់តសានឯងចាប់ឥឡូវហើយប៉ុន្តែការស្វាគមន៍របស់យើងគឺដោយខ្នោះសង្ស័យតែមិនដោយខ្នោះ
ดอนมันไปเอาไปจับกระเป๋าปัดเตอร์คือสกอลเฮ้ยตาหนังตาเธอจะไปดูไงนึงเบาใจเรื่องมวยตีนข้ามาจับบังยัยดิจับบังยัยไอ้บอกกี่ดังอ่อนหรือไงนึงจุดด้านแล้วนะกี่ตาเมาแค่ไหนอ่ะนี่นะตาเมาแค่ไหนไปไปกี่ตาแค่ไหนบ้างไงมึงกี่ตาแค่ไหนบุญอะไรปลาปะบุกไอ้เจ้ามึงนะกี่ตาเหลืองEBN ตอนจิตดอกกอผองตื้อเลื่อมสูงตื้อไอ้กระสายใส่รีกจามกิจจวนกระสายจิตงอบยิงตื้อจวนไทม์ไอ้เยอะก็ชื่อกบาลชื่อกบาลเลยแต่สมพรำเนี่ยได้เหมือนตอนเสียสุดเธอนโยบายมกดเธอนโยบายเฮ้ยมึงสลายกลางดาวครูนายจิตสลายกลางยังดาวติงอ่ะบทติดรวยใจพลิกครูนายทางหนึ่งครองประเทศกัมพูชีกีระบอบสลัดต่างครูนายจิตสลายกลางเย้จะบุญแต่นะเขาจะบักนะคะแนนน้องเชื่อมรู้ในยูรัมดามินสติงกับเพลิงเร่หายมาโชว์บายไปจะบอลนี่โดยจะเข้มเย้ใบจันกี่ล้านดาวข้ามประจันกี่อายเย้จะบุญต่อกันเนี่ยจบกับเขาคือโจตบ้านสมมติคือยี่มาข้างเขาข้างเลือบ้านโจขอด่าปันปันนั่งยี่บ้านเนี่ยโจมาตาซานไอ้เมนมันอู้ฟ้องยี่ไม่บ้านบ้านเกยยี่เวห้างเวห้างสมัยก่อนฮะมาทนายเนี่ยมีนักทาเกลือโจมานั่งอ่ะฮะนั่งคือเหมือนตายจีก็ต้องสมดาวเสด็งเสด็งทนายดังมาแกหาจังถักบุ้ยจันถักบุ้ยจันตามาซานเกี้ยตู้ย้อยไอ้กะไรนี่ก็มายังจองบ่อเสียกะไรยังสั่นจ่ายังจักบ่อเสียกะไรยังมวยสั่นจ่าก็ตาเจ๊ฉบับเอจอกะไรเจ๊งอ่ะเจ๊งเลื่อนอ่ะตาซานตาซานไอ้กรมทรัพย์เจ๊งอเมริกันเหมือนชื่อตามตาซานไอ้เกมีนเปวลีเจ๊งเกเตยแต่เจ๊งไอ้มันได้เกมีนอ่ะกำนัดตราหนึ่งใจหนึ่งครั้งปฏิเกจ่าไม่นึกตาซานไอ้กะเจ๊งไซเมาไซหมองเจ๊งขังไซเมาขังไซหมองฉบับเดือดเลื่อนหมดแน่อเมริกันเหมือนฉบับเดือดเลื่อนหมดเจ๊นะฉบับคือฉบับไปจะคือสำรักดาวปะป้อนดักเนื้อมาว่าฉบับเราเกให้กตาเจบัสเซนจิฉบับนึงเจงจังกตาเจบังกอตัดสำบัตินึงปะป้อนเลยคลานั่งไงกตาขมิ้นปะป้อนดาวปะจีจนกลายดาวปะมวยลีเนี่ยเตรไงฉบับนึงเกบังกัดเมาสำรับดักแต่จนประกามันกรุบและทิปริกีทับไตรุมเล็บสัตว์มนุษย์คือดักกรมตาสานไอ้นึงบอริวาตาสานไอ้ก็ตาเจ๊มาสั่นเลยดักปรัสคอมปรัสกอนปรัสกอนนั่งมันเตะตรงไอ้เก๋กระทรวงกาบอร์เตจังมันปลายตูดอ่ะปลายตูดปัดปลายตูดรอไว้จ้ะบันในตาปฏิกไม้ทุนแสนบันโยปฏิกไม้ทเวอะไปกุมพระปฏิกไม้มันเม้นเจปฏิกกุมนี่เต้คือเจปฏิกบันสร้างสติจังยามาไพ่ใบตัวลายคือเจปฏิกดาตามหลักติปิเชตตาไต้บันในปลายตูดอยู่มวยเก๋จ้ะในไอ้โยปฏิกไม้ทเวอะไปกุมกรอบในไอ้คือเจ้าพลันเออตาสายดาวกันหลายนากับเขาได้จ้ะมันต้องมองเต้ก็ตาเจ็บบัสเซนเจ็บเคลื่อนตรองสมบัติโกงกันในนาจ้ำจ้ะกัดตื้อโยตื้ออัดหนึ่งเจ้าเหม็นตาจะบับหนึ่งจ้าเงี้ยขยำรับมองบนเปี้ยทาลุยดักตัวนี้กี้มันเหม็นเตี้ยต้องตาโยนลุยมาหนามริเต้ดักตีหน้ากันเลยดักประเทศขมายกันเลยตัวนี้กี้หน้ากันเลยเอาแต่เจี๊ยตัวนี้กี้ไปสับเพริ่ยเตี้ยโตหนึ่งตัวนี้กี้อเมริกันปัจจุบันเราแต่การสับเปลี่ยนสัตว์แต่ต้องนำตัวนี้กี่อเมริกันติดบอมพอดได้เชื่อตัวนี้กี่ระบบประเทศครูนไอหนึ่งกลายเป็นนั่งตัวนี้กี่นักเปียบอลนั่งตัวนี้กี่อเมริกันไรจังไปโปรรอดการรักษาต่างอ่ะเวทถังฉลองได้นะจ้ะจะมาชมตาการนั้นยีรุ่งลุยยีรุ่งตัวนี้กี่จ้ะรอดการฉลองลุยไปประเทศมวยแต่ประเทศมวยตัวนี้กี่เปียตัวนี้กี่ตัวฉลองลุยไปประเทศมวยจังแต่ต้องนั่งตัวนี้กี่นิวยอร์กต่างอ่ะจังแต่ต้องตัวนี้กี่อเมริกันถึงอ่ะเออมันเม้นติงโดยตาไอ้ตะบักตะเนียเกียร์เว้ยอันนั้นแกบังเอาตะเนียเกียร์เว้ยใครจองกาปะอับดังชาวเวนตะเนียเกียร์ประเทศขมายกันเอาจ้ะสุดตะเปียปอนต่างอ่ะจ้ะบ้ามันเอาตะเนียเกียร์ใครจองกาปะจ้ะไม่นายจองกาปะเลยจังมักเชื่อมปราบตะจานจ้ะกอมไพ่อเมริกันอ่ะฉบับคือฉบับไอ้กรมตะจานไอ้นี่นะคือเธอจับจุดต่างอ่ะคือเนี่ยกรมเอาตั้งยืนเรื่องประชาชนเอาแต่กรมกลัวนายตื้อ
จะบับกิดดักตะกรมตะสายนายเต้กิดาจะเลิกในจะมือนอักเกะไอเกะกองในไอเกะหนุกโกบาจังอ่ะสักกิดดักเปี่ยไอเกะจับดอกซ้ำหลังซีว่าตาเถิดเธอจับมวยเตี้ยแต่จะบับไอผลลีอัตโปลเจงจับดอกซ้ำหลังซีนักแข่งเจดิชกวดจังปะเตะเกตังอาเธอจับจับตะแซนตั้งไปเจี๊ยปะเตะเกตังจับลูกซามลูกซีบ้านจังจังไม่กระทอจับจับตะแซนไอ้เฮ้ยหลังงงคลาอุเมนบองโอนจังจังชิมส้มนี่ยีบอกเธอขอมาวิ่งจับปีเป็นนี่ต่อเตะดึกชิมนี่ยีได้ได้ได้จังประเทศสหรัฐอเมริกประเทศจุ่มวิ่งไปพบโลกจังเอาแต่ประเทศกันละที่ไปเจี๊ยตั้งไปสไลท์ทองทองจ้ะกูเกนึงเทวจับเสือเสือเกลียกูเกมารุมปอดตะแซนจ้ะไปปลุกให้ไอ้จ้ะในขนมประเทศอเมริกันก็ได้ในขนมตับจันได้ในขนมประเทศขมายก็ได้ปันเต้เมื่อกี้จังกำจับจันในขนมประเทศขมายตีมุ้ยเกย์ตายตายกำจับบอหรือฟางได้เอาจันโจนึงจังก็เธออาจจะแบบนึงไปปลุกวิญญาณประเทศขมายเธออาไปกุมจังเธอแต่กำจัดในอาภิกรมจังจังก็เธอตาตามหลักที่เชื่อตามใจก็เธอจับเอจอนั่งเนี่ยจับเอจอบอกแปลงจำมาบอกโอนดังทราบไปดีมองกราซีอาเคมโบเดียทูตาวเซนไนทินจะก็จับหลักที่ประเชียทับปัตย์ในขนมประเทศกัมพูชาปีป้อนดับประมุ่นนะจับเอจอประมาณมาเพย์ประมุ่ยบอกปลายมาทางหลักที่ประเชียทับปัตย์อะจังคนสร้างบ้านรมลีละที่ไปเจียตับไตอะเรื่องนี้มันเป็นเรื่องธรรมดาเลยโอ้ยจังอาซายจังประตูเตี้ยนะจังโยบแต่ขมายเธออภิกรมเตี้ยนะอ๋อบประดัดมาแต่สายงอบเลื่อนพรางดังแต่ไปงอบเลื่อนพร้อมมาดองเลยอเมริกันมีพอตังบ๊บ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 จ้ะยังคลายแต่สายได้กระบาดได้แต่สายของไรได้กระบาดได้โจมือจานติดดึกชมนักบ่อเสงประตอติดแล้วยังมันจับใครนั้นยังบ่อเสงซาหลังวิ่งแม่เนี่ยมองปุ๋นจ้าขยมส้มนี่เย่ซาหลังวิ่งอักเสบตีมวยวิ่งจ้าท่าฮุนซานจ้าบ้านประกอลสิงเงก้องตาเอาประติดขมายตื้อจีกาบันตีจ้าติดดับบันตีหรือเปล่าเช่นแม่เนี่ยจ้าปีปลุกขยมจังปราบมองปุ๋นทางการน้ำดับบันตีตัวมีในดับมีนกำเพลิงเช่นเมนประจิตต่อกองตามจันจังในครั้งปฏิกรรมเชียบองปอนจำสมก็ละสักเทียบปักนะจนที่จันในกับปงซำสำคัญบองปอนนะปุ่นในสกองเตอร์จ้ะอาลุเอจายอาลุจันไปนั่งสกองเตอร์ตีปีกำเพลิงมาต่ออะไรใต้ตาสั้นกวาดบ้านในยีตากวาดจีเนติงกวาดในยุคนำตาเมนเสียติงกับเพลิงเตะตัวไต่ประมาคสั้นคือเชียอักแกะไม่เหมือนชีกาบานเมนสัตไปโปรบ่าวในโยรำไตติงกับเพลิงเล็งบองโบนังสาไปในโยรำไตก้อนเจ็ดดำนางตาจ้ะดำนางปั๊มช้ำติดที่จอตะวินเล็งเอากัดปากตาจังอ๋อบองโบนมาประเทศไทยจ้ะโลกไอเกะกัดคือเจี๊ยประเทศเกาะประเทศตัวป้อจ้ะโลกได้กัดการชุ่มไอชุ่มไอบองโบนจ้ะผลิตไอเนี่ยได้กัดการรอทั้งไงหนึ่งบองโบนกัดการกองเต๋อปะในกามสไลในกลางไฟไฟก็จะอาแกะไม่เหมือนจีการะบบไทยมันก็เปลี่ยนระบบขมายเลยจ้ะชั่วไอ้พลิกจองมันอ่ะจ้ะโลกได้กันกองตับไอ้กดปันยกโลกประยุทธ์นะโลกประยุทธ์เนาะบางคนเมื่อโลกประยุทธ์เนาะจ้ะกดเจี๊ยกองตับกันกองตับจำตัวปันได้ตัวหน้ากรามสลับกรามสลัดไปปลุกระบบไทยหนึ่งระบบยังโดยขี้จ้ะก็มีสลายโดยขี้จ้ะให้นิยุรามไตรสารังนิยุรามไตรยังก็รังนิยุรามไตรจังอันมีสติงกำเพลิงเร่จ้ะคือตัวใบไหนจะตอบก็ได้ไหนจะนิยุรามไตรก็ได้อันมีสติเนี่ยไอ้ตึงในกลางสายจ้ะประยุทธ์จ้าโอจ้าจ้าประยุทธ์จ้าโอจ้าจังฮอนแซนเป็นไพเป็กก็ใช้จะก็ติงกับเพลิงอันนั่งจำตัวจ้ะจำตัวจ้ะบัดซันเจ็ดบัดเตยยังคือเจี๊ยบบัดเตยได้มีสติกำลังมัวมะตาแซนเรื่องไงตาแซนเรื่องไงจ้ะปีโปรมองโบนังเบิกการจังเกียมะเนี่ยน่าจะเนี่ยบัญชีกองเตอร์ไปมันเม่นตรำในโยรามไตรเด้คือสตัดจีอักเกะเมย์บัญชีก้าแน่มองโบนังไงชมที่มือเตียนโดยโลกตาลุนนอนหรอจ้ะกัดกัดจีเสนาประมุกลุนนอนมุ่นนังเทือกเสนาประมุกลุนนอนกัดคือจีอักเกะเมย์บัญชีก้าไหมเด้ปั้นท้ายตระก้าบัญชีไปพระอังได้นะจ้ะตระก้าบัญชีไปพระอังได้นะ
มันไม่ได้ระบอบสายขังจ้ะมินเนี่ยเมตอกเป็นไอ้ไอ้ครูนไอ้เหมือนเชียร์ติงกรอบติงไอ้ตามจัดได้ในยุรามไตรกระดองอันมินสัตย์ได้จ้ะมินสัตย์ได้ในยุรามไตรมินสัตย์ติงติงกับเพลิงไงบัดติงกับเพลิงไงก็บัดแดนใดสายก็บัดแดนใดสายจ้ะฮอนซานเหมือนกับไพเป็ดก็ชายเข้าจ้ะไปปลัวกับเพลิงจันเป็นประเทศขมายบันตีตอบจันมินเมนตีฮีนมินเมนกำเพลิงมีนเมนมาดองนี้ตาสายไอ้จอบจุดหายขยมส้มนี่ยิงโจใส่เรื่องมันติดจ่ะแล้วโจใส่เรื่องมาบนอยู่เลยนะมาดองนี้ขยมส้มมันหนึ่งโจใส่เรื่องทำไมขยมส้มนี่ยิงใส่เรื่องมวยจ่ะขยมส้มพญาซาตหุ่นสายหุ่นสายกู้เจียจนกระบาดจิตคลายปอมมัดทอมพลาวทอมเฮียนเอาบันตีจันดักในครองประเทศคลายเฮียนเอากำเพลิงเมามันตั้งแต่มีนตายจองเจ้ากองกาเต้มีนตั้งแต่เฮียนจันมีนตั้งกำเพลิงจันมาดองนี่หุ่นสันจิตจนกบจิตไอจ้ะจนกบจิตคือเยอะสำอางในเลิกกำเพลิงจันเอ๊แต่สันใจด้านมาแล้วเกนี่ยีนึงมันตีตับจันกองตับจันเอาเลยจิงกำเพลิงจันได้ไรกรุบไปกรุบไปหลังในกรุบไปจังหุ่นสันคือจนกบจิตเขียมซ้อมปากกาที่ไงในตำรองถ้าฮอนซันกือจนกบจิตขมายฮอนซันบันเจ้ากองตราเอาจันดักบันตีนับแต่ขมายตีมวยฮอนซันบันจ้ะบันเอาอีมันตั้มแต่เจ้ากองตราเท่าบันตีต่อเต้ฮอนซันบันเอาตอกจันโจดาสกขมายฮอนซันบันเอากำเพลิงตอกจันโจดาแต่ขมายจังฮอนซันบันเจ้าท่ามีนพาตังกรบกรันกือจิตจนบักจิตขมายจ้ะนี่บอกสายเติมเลยตัวเขียมร้องจำทั้งไงนี่อยู่หายเขียมปราบบองโอนจ้าหุ่นแสนอดมีนชื่อเต้หุ่นแสนตรึงอาวุธอเมริกดักอย่างจ้าได้กืออาวุธสหรัฐอเมริกบันติ๊กเต้บองโอนจ้าเนื้อมีนอาวุธอาจารย์เด็ดหุ่นแสนอดมีนชื่อเต้อุ้ยบอกยังทอจินเจทอจินจอเฮ้ยทอจิกระซูงมาตีบักเบากระซูงมาตีดูชิมจีจังเปิดถักบักเบาต่อแต่กิซีขังขนงกระซูงมาตีมันไอซีขังขนงบานเตะชับบับบางปนถือเห็นชับเหม็นเต้นอ่ะกระบอนสักอ่ะกระบอนต้อนอ่ะมันเหม็นจะกระเลงสักนี่เทปปัดกระซูงมาตีไอบักเบาบานเตะผัวนักโกบ้าเวียไอเตะร้อยจ้ะนักโกบ้าเราจะไปเยี่ยจนั่งเนี่ยเด็กรถป่าอุ่นใจนั้นกึ่งมีแต่อังกฤษนั่งตอบสาวนั่งกรอกชมือดังตาสันเล่นเกมมานั่งตาสันกับปงเล่นเกมโอ้ตาสันก็ไม่เคยเล่นมวยไก่ลางอ่ะเนี่ยเนียงมวยเนี่ยนี่นะมันธรรมดาเลยอาจรบพอต่างบานทางหุ่นสันกึ่งจนก็บอกจิตเยอะมันอาจจับเกดอกอัดมินพอต่างบานเลยสำได้ตาสันมันมันยาวกึ่งกำเพลิงจันมาดาลหายกำเพลิงจันมาดาลหายจ้ะกองทัพจันก็นึกปิงสกขายได้สำกวนทางจมนวลยี่กองจ้ะตัววีได้ดาวสกขายโน่สุดอาลุจานได้สุดอากัดซ้อสุดอาดาลุเอจ้ายสุดอาโหซีลุไอลุไอสุดตะกองทัพจันเนี่ยเอากองทัพยี่กองเลยดาวละไปรุ่ยดาวไปจับปังบองโอนดังเงี้ยสุดตะสับปั้มสับใบกายมุ้ยอะก็ขึ้นปุ๋ยลุจานไอจังสับไก่มือนะฉันปราบบังบอนะมันเป็นธรรมนาเต้รัดไงอะไรโจใส่หนึ่งมวยเดียวจ้ะโจใส่มวยจ้ะกดจอบที่ไงนี่มีนผาตังผาตังในเลโก้เจริญล้างปุ๋ยไก่เพียบเหม็นมันติดเตี้ยบังบอนเดินไงจ้ะที่ไงนี่มีนผาตังเลโก้เขี่ยมรงจำอยู่แต่เจ๋งแมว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 เหม็นเอ็กซ์ยังได้ลืมทาตาสายชื่อได้ no way hey no way จ้ะลอยได้แล้วก็ได้ก็เติมอะไรตามจิตกิ๊กกูไอ้ด่าเลยก็เติมนิวยอร์กกิ๊กกูไอ้ด่าเลยจ้ะนิวยอร์กไหลประชุมอันดาจีดเนาะองค์การสามจีจีดเนาะจ้ะแล้วเข้มโซ่สู้โจ้สักหนึ่งยืนเจ้ฮ่าฮ่าอ๋อฮ่าโอนเงินล้างไรยังถึงกูเพลย์ตาสายด่าจับเงินต่อเติมมันไม่เอาแต่สายกูเพลย์ยังดาวยังแต่กูเพลย์เอาแต่สายดาวดาวตามกิจลางจอบนางกิจลาตาสายดาวตามมาจอบนะจะเมื่อเชิมเธอกระบุนสักเอาแต่สายดาวเอาเลยจอดใส่ดวงวิตรจ่ออะไรเชิมซัว
เฮ็ดไอ้บ้านฮุนซานจังบอกจันนี่ขย่มในยีปราบองโอนจ้าเมื่อไรไอ้บ้านฮุนซานจังบอกจันนี่ปีปลัวมันนุกควัดหลงงงคลั่งไม่จะตาทมมันเตรมแต่จังกราวกราบประเด็กขมายเธอจะใส่ขมายเต้จังบอกจันจังกรุกรูนึกนองอาซีปาซิฟิกโอ้ my god จ้าในกราซีปาซิฟิกนั้นบอกว่าในกราบในครองปักสมมติปาซิฟิกต่างอ๋อรับเตอร์สายสปูนประเทศนะสายสปูนประเทศนะหายขยมปรับมวยเต็ดฮุนซานก็สมัยจังเทอร์สังเกตมลกเลิกตีปีอ๋อจ้าไปอาคังอาซีนั้นจ้าคือจะปนกับจังไปจ้าไปในคังอาลามองอิตาลีจังจ้าเก็บไว้คังเอรอบเจนเกต้าเกเนยกคังเอรอบนะอันนั้นขยมกัดขนมกากระดับเชี่ยมเฉียมสายเกี่ยวเขินจังหุ่นซับกวาดทาอาจจะไม่เบาก็จ้ะอุ้ยอันนี้มันให้จะตาทอมอ่ะมันธรรมดาเลยนะจ้ะละงงคล้ายบ้ามันให้จะตาทอมอ่ะจังทอยจีปนตีปีโอ้ยประตูละงงคล้ายเว้นตาสายนะจำนวนจะปนนะจ้ะเกิดดับปารามานโนปีกรอบมาดองนี่เกิดดับแต่ปารามานโนได้กระดาษตาสายเลยโอ้ยโอเวอร์ดาวไลจับตาสายจังทอยจีปนตีปีรอใส่โอเคยีเรื่องวุ้ยซ่าจ้าตาซานกัดจันบอกจันคลังอะเราซานกัดมินมาให้จตาทอมเปจ้าจันบอกปากกัดในครั้งกุมเนตรมวยจันมีหมายจตาทอมนะเวจังตบกองในครั้งอารอบตั้งอ่ะเตอร์มันรวยเต้อาจันจังไรอาเมริกันบัตรเศรษฐกิจไอ้งอปัดหายหายเกมบอกตาซานทำไมเอาตาซานนั่งตบกองในครั้งอาซีครั้งนี่อาซีปาซิฟิกสายสปูนบัตรเต้เมื่อบองโบนออกไปจังเธอสลายทำไมเล่นจังเธอสลายกันจะปนสลัดนะเวียนเยี่ยจะมวยเรื่องอาปุอิตาลีอลามองจังได้ไปกันกับในทางเอรอบจังได้จะปนเอาปะอาซีจะปนสลัดจังวะอุ้ยไอ้ก็มาเจ๊ทั้งอาบทไอ้มวยติดจ้าเชิดจัดทั้งก็เหมือนเจ๊จังกันกับมาซีปาซิฟิกโอ้ my god มองจ้าสมาร์ทโตเปรียบนั่นก็เจาะเจิงไทยบาทพวกจังการกับไทยจังการกับฟิลิปปินส์จังการกับสหรัฐอเมริกาโอ้ยแต่สายนะสายก็ตะลุงงงนี่ไม่สนงงมองซะจังคอยบองโปนี่บันติดบันดังทางกระบวนแต่สายจะเป็นยมรีเซอร์รีเซอร์รีเซอร์ทะเลไอ้บองแต่สายรอคืนแต่สายในตีน่ะในตีน่ะรอได้ตาจังมันไพนึกจังบากกายย้ำปรับหายต้องปอไฟสมองเอาไพเคยเอาขี้กอดมาเจมาทาเมาจานตื้อนี่ไอ้โจกลายจังจอบจุดเหงาไม้ไอ้สกรีนช็อตเอวีบอดี้สกรีนช็อตจะขี้ยมหนึ่งสกรีนช็อตนี่ไอ้ตุกตั้งอ่ะจอบจุดกิจลางไงจอบจุดกิจลางไงเอ้ยละอ่อนได้ก่าวจัดมีเนี่ยกำโตได้เหมือนจัดมาแค่จะเมื่อขี้ยมหนึ่งปรังดอติดจะเมื่อทั้งไงเนาะบองปอนบานแต่ตัวพันพยายามไอ้คลาเอ้ล้อใส่จ้าอุ้ยไอ้กดทามท่องไม่ตัดสายจังบอกเจนสลายจ้ากลุ่มนัดจังกรุบกรงอาซีปาซิฟิกพ่อไงเฮ้เขียนมือยูสมาตาอาเจนจังกรุบกรงเทียดปัดอาเจนวิมันตามน้ำไปจังกรุบกรงให้อรับเอาตัดสายกรุบกรงให้อาซีปาซิฟิกโอ้ my god โอ้จังกระวือกระบาจ้าเนี่ยกำโตรเนี่ยเนื้อเจ็ดตัดสายเนาะก่อนเราสลับนิ่งชมได้อุ้ยเกล้างเอ้ยบอกกอมสลับไอ้ตอนกอมไอ้อันงอไปอันดังแต่ปิงงอบมองก็มาไอ้เหมือนตอนเจ็ดเธอไอ้ซะจังกรุบกรองอะไรปะไปโอ้ยกวีก็มาจ้ากดปลื้มก็มากดมองจ้านางงายตาตามตาแสนตาติดตั้งตาติดตั้งติดติดอาจจะป้อนบานขอปารมันโนปีโลกไอ้ถึงอังคีบานเอ้ยเออโลกไอ้ถึงอังคีบานเอ้ยขยับแบบหายกอมมืองี้มาจะตาหุ่นแสนมาจะตาหุ่นแสนเหมือนธรรมดาเลยจ้าอุ้ยจะหาไม่ต่อสารจะหาเป็นเต้นมองจ้าจังตัวจะปนตีปีหลงงงคลายเมนอายุนไปฉลาดนะบองโอนจ้าเทิดปัดอาจันก็ไปจังอายุนเทินจังอายุนไปฉลาดนะไม่ตาเติมหัวใจอันดอกถอยอายุนดอกถอยปันตายคอมพลีทไทยยุนก็เมนหมายจะตาทอมได้กลุ่มนัดระบอบวิ่งก็ตะตุบคนสายได้ปีพรุ่งบองโอนนั่งสาผายบะสั้นเจี๋ยคนสายหลุมยุนก็รีได้บังกอลบังกอลพรมแดนระบายุนตื่นดาวตื่นเตะแองวิงกัมพูชีกล่าวยังตื่นแต่ดังโยมาวิงกอดตรองยังดังโยมาวิงเจ้ามันยุนรัฐไงแบบเซียนดาลใครตาฮะไม่จะตาโดยจะปอนยังขาดขาดซองบังบังนั่งไงฮะได้มันยุนเทินจังไงฮะได้มันยุนเทินจังเลยเชื่อมจมรีมวยเตียน
จูนไปไพ่คลายตาสองเก้แล้วงงอัตสายสังเครียมแต่ยังจับดามเธอยังเจ้าได้โจเจงไงก็จับพ่อตังมาหน่อยดาวสองเก้จูนฉลาดนะเวียมันปลอมดาวสองเก้เต้ปีโปรเวดังข้ามันอายตื่นรู้มันอายตื่นรู้จะปนฉลาดจองงับเธอมันเจ๋งพ้องอเมริกันดักจะปนมวยดักอาละมองมวยละลีอาละลิงละลีอาละลิงอเมริกันคลั่งนะบางคนมันเหม็นธรรมดาเลยนะกรอนใต้ระบบอเมริกันสากกัดคลั่งดอกกัดจองเจี๊ยสมปอนเจี๊ยหลักที่ประเทศต่อไปเยอะก็ได้ได้จากมวยอเมริกันก็ได้ได้ขนมฐานะหลักที่ประเทศต่อไปเจี๊ยสมปอนน่ะมันจะจังชมจุ่มเรียบบางคนกิจกาได้ฮุนซันมหัศจรรย์ตาทมขยมในเย็นนี้ทั้งไงในมองนี้จังไอ้ประเจี๊ยบรักไม้จีปิเซจังไอ้ธนาดังนั้นในนึกกิจกิฮุนซันเนี่ยล้วนล้างอันเลิกรถมันรวยเต้อันเลิกบักพนักมาเต้ฮุนซันกำปองแต่บังกอสังเกตโลกเลิกตีไปจังดาตัวเจี๊ยจะพันจะปอนเอ้ฮุนซันจังดาตัวเจี๊ยจะปอนปวดเท้าไอ้เชื่อจักทำไมดาดาเหมือนตอนมันตอนเธอบานพ้องมีนลุยนะดาซองกรุบแต่เฮ้ยปัดโลกไอ้รถมันรวยเต้บ้านโลกไอ้เนื้อแต่บ่นปลอมเพียงคล้วนเนื้อจิ้มมวยตาแซนตาแซนมหัศจรรย์ตาถมนะมันเหม็นเรื่องโตตายตรมแต่กรุบกรองสกปรกใหม่เต้อ่อนโลกโยนจะลามหายเทิดปัดฮุนซันคลังสหายนะขย่มประบายดอกทอยดอกทอยดอกทอยบองโอนอเมริกาเดนนังอเมริกานังกำตัวตัดสายดอกทอยดอกทอยมันตอนผลัดบานรงจับไอเกตเวอร์จานไตจัวมวยพ้องจังกรุบกรองประแตเกะนี่ยิ่งตรึงสกัดนี่เลยจ้ะจังมันนะหลงงงขังจะมาเข้มเจตปรับอ่อนลงได้เนื้อจบจุ่มวิ่งครูนนท์สันอ่อนลูกก็ใจบอกตาสันครั้งนะทิพย์ปัตตะบอกโลกมินดังทานในครองกำรองตาสันกำปองเธอเอ๋ยเลยกำรองตาสันนะในเย่จมูกเจ้านะโลกอัดดังเต้ตาสันก็หาอ่อนลูกตาสันกราบตาก็ไตรเทวจีนอยู่รำไตรกรุ๊กรองบัดแต่ขมาย no way เรื่องนี้เหมือนเหม็นเรื่องปนดังเต้ที่ปัตตานโจได้โจเจงจมูกจันดำใบตะกรุกกรงอาซีปาซิฟิกให้อาจันวิมีนบ่มน้องกรุกกรงขังเลอปวดเท้าอันจับมันตะสันคำปรังจะเบาไหมอ่อนลูกจังบอกตะสันขลังนะขย่มมาในยี่ห้อเอาศึกษาปีตะสันเหม็นเต้นตัดได้จมูกตะสันงดต่างหากนี่เรื่องนี้มันเม็นเรื่องธรรมดาได้การนาเปะป้อนอเมริกาโดยจะป้อนจังปีกรอบปารามานุอร่อยเลยนะนี่คือจีเรื่องปฏิปิภพแล้วค่ะมันเหม็นเลงสาวเต้นะจะมาขย่มตาไม่จะสั่นปรังเลยจะอ่ำนายกัดการมกกดไม่เอ็มให้จิตตาจังกรุบกรองไปพบโลกเหม็นเทิดปัดอุ้ยประมาททอมดาวก็ตาสั่นเลยจะตาสั่นได้หยดสับโปร่งเงิบจังแปรตัดเรหายแปรตัดเรหายเงิบล้างเงิบล้างพญาล้างแปรตัดเรหายขย่มลังเต้ก็มีหน้าช่วยรู้เต้ลูกตาลูกเย้ยช่วยตาสั่นรู้เต้ต่อทอมตื่นทอมตื่นทอมตื่นจังมาอเมริกันก็เทือไอ้ที่เจ็บสงัดนะทิศปัตตาสันมินกุมนั้นมาจิตตาท่องมันเด่นปวดเท้าไอ้เหมือนตอนเจ็บผลัดจานไอ้มวยโดยสขาดีนี่ใหญ่พ้องสลบแต่จังกรุบกรองมาปะเตะมาไปอาปาซิฟิกโอ้ my god มองอุ้ยสหายเหมือนมันหนึ่งเยอะเมื่อมันดังมองจังมาช่างตาเยื่อเจตปัญญาเอาหุ่นสันเทือมันดำแต่จังสำหรับเยอะหนึ่งออกคืนจังสำหรับในกรงมาปาซิฟิกปวดเท้าไอ้สหายมันเล็ดมันดูนี่ย่อมยีตามตรังจีจีขมายก็สหายมันเล็ดจีจีขมายสอกนี่จะมักจะมาตาแซนก้มยลจระลำไม่ใช่นะในเลิกบ้านตาแซนไอ้นี่มีสหายรอดมันได้ไปเลยนะช่อมัดยลสังเกตโลกเลิกตีปีปมมีนจะปนให้หายไอ้มันหันใส่หลงงคลายเตี้ยนั่งกายอ่อมน้าจ้ะกายบ่นสะจังคลายจิตสลายกรั่งเมื่อมกัดเต้าขย่มมันเหม็นตากัดมันชื้อได้เมื่อมกัดอ่ะมันยู่มันชอบก่อนมันนั่งยู่ได้ฮัดไอ้เมียนกลุ่มนั้นไม่จะตาท้องมันเลยยังมันโยนเลยจ้ะเนี่ยนายจมเป็นคนกัดอ่ะโยนจะล้มปิดจะรักคนสายท้องนะ
ฮุนไซมิดกับนันไมจิตาถมนะมนุนี่มันปั้นประมาณครวนซะมันเป็นเรื่องเลยสาเตขยมประบองโอนเธอ why you know ก็บองซอมเรนก็ทาเกลางฮุนซานเซ why you know that the point ฮุนซาน want to know too I told everybody say you need to know on the future who I am who I am จ้ะประหยัดเวรเวรเล็กจิตฉบับธรรมจิตยัยตรายเวรจ้ะตาสานประหยัดเรหายตาระบบในจีระบบอาวัยจ้ะระบบตาสานคือจีระบบเขาชอบจ้ะระบบตาสานคือจีระบบปิภพโลกมันตัวสกอลจ้ะมองมองมาเป็นลำบากจุ่มนิวยอร์กเกย์อัดมินไอดาตนาบ้างเกย์กูเพลย์ดาเนอร์อัดเจ็คมาเกย์ตีนะเกย์กูเพลย์ดาก็ตาเจ็คก็ซาบีบเหมือนไงก็ตาแน่นอนถ้าก็ตามเร่งมันก็ตามประชุมนิวยอร์กปีโปรนิวยอร์กคือเจ้ากันหลายองค์การสามจีจีดแบบเกตรังตรังของหลังงงคลายจะมาจนเบาลงไหมก็ตาก็ตาสันตีจะตัดแต่อาจจะไปเอาแต่เธอหังหังหังนะครูนจิตตี้ได้ปลาแบบเกตาจีหังหลังงงคลายก็ทิพย์ปัตตะเหมือนเมนเรื่องเล่นสายเต้นชมพระบังบนยูนนะเวียนมันไอโจเป็นเนื้อยูนอาศัยเห็นโจไอโจเจียงหมวยจันนี่บ่าหินแต่โจได้โจเจงนะดาซองแกนะมันเม่นท่ามานานนะบ้านไหนไอ้จังถึงริมดาซองแกนะยกยกยกจับปนจีกับรู้ว่าดาซองแกจับปนฉลาดนะมันตะไปดาซองแกไปไอ้ทวีจีเนี่ยเมียนบานตีนให้โจเยิ้งรอทางไอซีแต่ชูแกนะจ้ะเมียนตอนใจไอ้บ้านเส้นที่เส้นแต่ใครเก็บบัตรเพลียมะตาปรามคายสลับบัตรตาปรามคายนะจับปนดาซองแกหายนึกคลายจีสไทยตีนะมันเป็นธรรมดาเลยจังมันยุ่นไปดังกระบะนะบ่ยังปริบยุ่นจะปนจังจังดักเจอยุ่นนะบ่มันกันมือมะเวียมันเป็นธรรมดาในครองระบบกุมารีระบบวีการต่อสู้การทวีสกุลระบบวีมันอันประมาณปนใต้ให้ได้เวียนในตะลงเวียนในตะซ่อมอเมริกันซีแต่ไหนน่ะเวียนในตะจังจะปนดักจังมันเวียเห็นเธอจะปนตีปีฮุนไซน์หลงงมันจังเธอจะปนตีปีท่านสาธาเออบอกสมรินทาเออฮุนไซน์ชงอันไม่ตะเกยหลังดังเอ้มันดังเธอไม่เกี่ยวท่าเธอสักเธอสักตาท่านสายไอ้ดาตีนาก็เขี่ยมดังได้จ้ะตาโนนาจินเนี่ยปีบะคือปีเจียรีตรัมเตอร์เดาชนะมาเขี่ยมจังปราบองโอนท่าจีบปีเซ่เนี่ยในจมเป็นครูฮุนไซน์ไปปลุกเรื่องนี้การนาเกตดักตือกองหุ่นสันวิบเป็ปบอลคลั่งในกรมเนี่ยเดี๋ยวจงเป็นครูหุ่นสันจากขยมมาในเย่ตรังไฮตรังตีนจากเจงเจ็บบันต้อนบะบันไตดึกช่วงนี้ยังบันติดเตี้ยนะกดกดสับสับพิบการดูยังไงจากตาอเมริกันดักคลั่งขยมมาในเย่หายอเมริกันเหมือนอ่ะหนึ่งงานเอาตอบเจนหนึ่งครั้งเหมือนตีขมายบันเจ็ดไอคันนักข่าวมาแต่ขมายบันเจ็ดไอคันจังมาอเมริกันนั่งปรังเธอดอกจานต่อตัดตีนดามไปเอ้ยบักกวนมันกาเปียให้ไอ้สังเกตโลกเลยติปีก่อนมันเอาจะปนบาดไอ้เรื่องไอ้สมัยอะไรไอ้เอาฮุนไซน์บาดไอ้เอาเจนบาดไอ้ฮุนไซน์เนยหลงงงเหมือนแหลกปะอันปะโปรไม้ชอบทั้งเพิ่มมันนึกหลงงงติดตื้อได้จะมวยยุนยูหายยุนไปดอกทอยหายยุนไปขัดดาซองเก้ยังไม่จังยอมไปแต่ขมายดาซองเก้ไปแต่อเมริกันกดโยนจะบ้านนะถ้าประชาชนขมายคณะปะสังรูจิตอดมีนโจได้โจจังจะมวยฮุนไซน์เต้นจังเก็บใบใจได้ฉลาดนะเนี่ยได้เอาไปได้การลายรอดไงคือระบบฮุนไซน์คือระบบเขาจะบอกฮุนไซน์สหรัฐอเมริกากดมันดังฉลาดหรอนะถ้าประชาชนปลดขมายคณะปะสังรูจิตอดมีนโจได้โจจังจะมวยฮุนไซน์นี่จังอาจจะรับเอจอนั้นเก็บดักกับติดกับกรมฮุนไซน์นี่คนสายมันติดติดนะเตรย์ไงเตรย์ปรุงไงเตรย์ไงเตรย์ไงหายไหมจอมอเมริกวิทเวอร์ซีไอ้คลาเลอประเทศไอ้เกตัยมีนเกกรุปสันอัดมีมาหนิจะเองดูจีนะจะเขียนปลาปะจะมุกมัดปะปนนังได้จะก้มปลาพิซซ่าขมิ้นดำไล่คลวนมันติดนะจ้ะมันตั้งบันในตาปุ๊กไอเนี่ยควบคุมชีพิเศษเนี่ยแดดดาซีเปแต่สายนั้นสมได้ก็เหมือนเจ้าทางการศึกษาจ้ะจำในเจ็ดดังระบาดก็ตีปะมันจะมาก็จิตลงตือลงตือยื่นหนี้กาปัดปรับก็จังก็ได้ดังเลยมาเยื่นจึงอักขิมันได้อะเนี่ยแดดร้องกลัวมันพอดอะ
คือกรงปกติหนึ่งปีโปรสารามาเลกันแล้วก็ยศจะบ้านะถ้ากันหนักปะสังรู้จิตคือจิกันหนักปะด่าตามหลักที่ปีเชียทับไตปลดจีประคายมันเตอร์บัชานด่าตามหลักที่ปีเชียทับไตจังเนี่ยได้จังรุมโลกในครั้งอาซีแปซิฟิกเนี่ยได้จังโจได้จมูกจันคือกรงปะปุ่นหุ่นไซน์กรงปะปุ่นไซน์ปุ่นไซน์จอดชามเจ็ดซับลานญี่ปุ่นซองอเมริกหมกดอกมาชามเจ็ดซับจอดลานญี่ปุ่นซองอเมริกหมกดอกมาโอ้อดบ้านไอ้บองยี่ตืออดบ้านนะซองขมปราบบัสซันยังมันดอยไอ้ฮุนไซนะบัสซันยังโจได้โจเจอจมูกฮุนไซนะบ่ไปเชื่อประคมัยโจได้บามริกดังนะไมเกิลนะบัตเตคมัยดาซองเกจับมีในซองไปอ่อนเลยงี้นะอัดเจลซีบ้างนะซองเกตาเจลซีขมาเจลซีบ้างมาในซองเกบองโอนกันมือมาไม่จะตาเจนคลังจังมันอายุนไม่ดอกถอยบองโอนมืออายุนไม่ดอกถอยคลังอายุแบบควาเลยวิมันเปียหักดอกถอยวิโยเจตอเมริกดำไปอเมริกดังตาวิอเมนโจไดโจจึงหมู่เจนเลยบอกบนมืออัตสัญญาณวิมะจะวิโยอีบีเอบานในตาวิกรุปสัตว์มนุษย์จะเปียตาโยอีบีเอมีในตากรุปสัตว์มนุษย์จะฮอนซังมันโยอีบีเอบานในตาฮอนซังมันกรุปสัตว์มนุษย์นั่งฮอนซังมามัดยีเจนอะไรทั้งนั้นที่มันมาเจ๋ยก็ตากำเพลิงมาไปเจนตีนเนี่ยบอกบนแต่เมื่อไต้หวันมะเกดไดมินโยกำเพลิงมาไปเจนเลยก็โยกำเพลิงมาไปอเมริกไปปลอมเล่นหลักที่ไปเจียตับไตนั่งไต้หวันมีสัตว์ในยุโรปมาประเทศในตะไคร้มีสัตว์ปนได้ปัจจัยเยอะระบบสัตว์นะฮอนซามีสัตว์ติงกับเพลิงเร่ต่อแต่สิ่งเงี้ยปีประอังมีสัตว์ประอังคือจ่ายแก่ไม่มีจิตการสำหรับอาวุธเนี่ยอับดังไงโอจาประยุทธ์โอจาหนึ่งคือในกรามสัตว์แก่นะตัดแซนยูตาละวันนี้จำกบจำตัวกบรถทำเหมือนขมายกบสไลค์ไงกบอัตตันอันราชีตีนกบจราญเหม็นเตนะรถรวยได้กบจราญแล้วรถรวยได้ชิมโซบางบนรถรวยได้รถเหมือนรวยเตะมาดองนี่ชิมมันจุ่มรีมาดองเตะได้กรมนี่คือดอกไงสาเม่นมันเอาเยอะนี่นะชิมไซค์ไปข้างเนี่ยเองทว่าอักกระเนี่ยเองตื่นตะตัวฉบับในวัดศาสนาทว่าบาปตะตัวบาปเวอร์บอลตัดตัวบอลมนังตัดตัวบอลตัดตัวบาปได้เนี่ยไอ้ประประจันไม่เนี่ยมองปนแต่มนังแต่ตัดตัวบอลนะเนี่ยมันเท่าบาปะเนี่ยไอ้ตัดตัวบาปสั้นบ้านเนี่ยไอ้คลายแต่จิตตัดตัวบอลซึ่งบาปหนึ่งบอลบังใจได้ไอ้เจ้าบ้านนะมองปนไอ้เจ้าบ้านนะซึ่งไอ้เจ้าบ้านเหมือนเต็มมองยื่นตั้งแต่รุ่งเรืองจมูกขมายในการปฏิเสธตุ่มเละกบจิตเต้ตุ่มเละจนกบจิตจางในยีตรจับงานต่อไปขมายขนมสก๊อตขมายการสก๊อตเต้ได้เหมือนเจ้าตามสารานอเมริกายื่นคือจิตขมายด่าตามหลักที่พิเชตไปอัดมีนโจไอโจจึงจมวยนั่งอารบอบรายการได้มีนกำนันจังกรุกรงจังเทจิปนตีปีจังเทจิปนตีปีมวยนี่มวยตะบงตอนเฉลยจ้ะอานุจีดจังไรจ้ะขยมมันปราบไอโจไฟสบุกขยมก็มีนสเจขยมไปซะขยมเมย์ขยมบล็อกไอเจ้าจ้ะปนปนดังไม่มีอ่ะแกมันให้ปนดังไงแกให้สาวเจียวจ้ะสาวเจียวมันไม่น้อยแต่สายนี่ได้ซีได้ซีมาง่ายง่ายดังเธอไอ้ได้ปูนของแกเธอได้เจนมาเวงเธอไปแต่ปูนของแกเอาดำนังมาแกตาฮอนซานชื่อคลังฮอนซานชื่อคลังอ่ะดังชื่อไอ้ปาไม่ชื่อใจตอนมาเลยชื่อเนี่ยเป้ได้แกตาฮอนซานเอาบันทีตอบตะจันเอ๊ะชื่อเธอเป้ไหมไงยังทำชื่อเลยอ่านชื่อสเตอร์อาร์มันชื่อสเตอร์อาร์มันเมนใจมาพลุกเขียนตามเมนใจมาพลุกเมนโอ้ยใส่มาไปบ้องปนโอ้ยจังใส่เขยิมจีจีดไอเขยิมจีจีดคลายเนาะมาปิดคลายแล้วมาไปคลายตาซองเก๋เขยิมยี่ยตั้งแต่มาลองขยมคือกิจหลังโกนเจนกัดขมายสัดสอสู้ปันใต้เวบานปราโคลนไอท้าเวเตอร์ใต้สลันจิตขมายเนี่ยประหยัดขนาดขยมอ่ะขยมคือกิจหลังโกนเจนจัดกัดขมายสัดสอสู้จ้ะปันใต้เวเจสลันจิตขมายนะประหยัดขมายนี่ไงหลังเว้ยจ้ะปู่อากบจิตประหยัดขมานิ่งไอ้ลางเลยจ้ะประหยัดขมานิ่งไอ้ลางสักสอสกูเวเจสลังจิตขมานะเนี่ยเนี่ย
ชื่อตนสายชื่อตนสายบ่าวอนสานจังกดเตือนนาเตือนบองบองอาจดังอัดบางกดเกสอับกรุบเตะฮะเมียนเตือนนาจะอยู่ตระกุกไม่อามีอยู่แต่อยู่นาดาวโจจะนาดาวโจให้กุกไม่อามีอยู่ขมตีตั้งไปตะบองไว้มาฮอนสานจอมกุกไม่อามีอโลกบริวาได้จังในจิตตะสายนะจังจอมกุกไม่อามีได้ทีจ้ะเราเคินจะมาให้ฮอนสานจอมกุกไม่อามีปวดท้องไม่จะตาตานี่จะห่างไหมจะการมุกปวดตาเนียงก็จะห่างไหมจะจังจังกรุบกรอบผิดพบลงเตียงโอ้ปวดท้องจะมากดเจตตากระบะกดปานไตกระบะกดปานไตเทปกระบะกดเปะกระเท้าไตจ้ะโอ้ปวดท้องจะขย่อมมาส่งเธอแต่เจชายบำราขมายมวยบ้านไอ้เจี๊ยสมัยบ้านไอ้มันเฮียนเต้จะคลายหนักเบาโอนคลายเยอะไปขมิ้นจมเน่จะการนายยังเธอทอมตายยังมิ้นจมเน่ดังจะบ้าล้อจะมันเป็นการพลุดตึกบ้านเอาตึกเต้เอาตึกเต้นังขมสันเฮียนไอ้เจ๊จะบ้าล้อบันตึกจะกีตาร์เรียนไอ้กรุบตรงจรอยไอ้กระดับสับเพียบกาไอ้ดึงถึงอ้อไอ้เรฟเล็กน้องกาเกิดมินอีกช่วยบานจานจริงมันดับพลิบกีเอาแต่เลยตึกพลุดโอ้งอปตะเจ็ดนะเว้ยรลีขมายนะเว้ยขย่มเหมือนแมนกัดมกสำรับทเวชั่วคิดตะก้อเร่ไงล้างยำใบอ่องก้อนะไงล้างอันนัดมาได้นะคำจิ้งจำคำเป่าปวดดับปมบนกายจิ้งจำดอกไงนี้มันเอามาได้ชมสอยชั่วโมงเร่จ้ะไงล้างมันทเวจิคิดตะก้อได้ขาดจ้ะจังในตรำนะเจตรำนะทเวตรำหนึ่งเอ้นั่งไงเอาเห็นประมาณได้ลงโอ้ยเห็นประมาณเตะจ้ะใครจะอ้อยดอมไม้ใครจะอ้อยดอมไม้จ้ะอนุเจ็บบดโดยเจ้าจะบัดเวียมวยอ่านนั่งเฉลยไปบันติดติดปูอาการการเจอสี่ปีบันติดติดอาลีชับเรื่องนี้ฮะมันไม่เรื่องธรรมดาเลยบันติดติดเติบบังโอนดังเรื่องนี้เรื่องทองนะขย่มปราบบังโอนหายจีบปิดใส่เนี่ยกำตรอสี่ปีจีบปิดใส่เนี่ยได้กำตรอสี่ปีนะขังกลางเอาจ่าจังมันไม่เรื่องแรงสาเต้ขย่มมันในเย่มาดองมันดองติดในขนงเนียมจิตขมายโดยขณีได้กดตายปรับขย่มตาเยื่อจิตขมายแต่มูลจะเอาจ่าจังบ่เอาโลกจ่าจังมุนจะบับจังเอาโลกรุ่ยโคลนบ่เอาโลกจ่าจังไปจับจังหายเอาโลกรุ่ยโคลนเลยขย่มปรับหรือเบียบไปโปรพอตังเป็นกระบะหายฮอนซานคือจังกระดับกระดับอาซีปาซิฟิกคือในขนงระบบอาปาซิฟิกเทปัดขึ้นแต่บอกยังกระทัดจันดาเทปัดกิจเจ้าโจ้ไรคือจังมันตัดสายมือโตอุ้ยด้วยจะพังสบายไหมพังสบายไหมจังเธอสักครั้งมาปาซิฟิกดาว my god บองช่วยบานเตจังจะจะปนตีปีเฮ้ยหล่อบันติดติดนิ่งไอเมียนมาฮาริปมปงกอเอาแต่เกงยีตรำตรึงมหาริกบุญปงกอเจ้าตาสันกบจีดเหรอฮะขย่อมยีตรำตรึงมหาริกบุญปงกอให้จานอ่ะกบจีดเหรอมันเริ่มแต่กบขมายอะไรจังกรุบกรองดอกสำหรับเกย์ต้องเอาคืนอ่านังมหาริกเอ้ยเนี่ยมีนมหาริกมาปานดองจึงช่อมอ่ะตาสันละลุยอ่ะอะไรกันละลุยสู้ละตาสันละลุยปุ๊บวิ่งละตาสันละลุยกับเปะตาสันละลุยจังคลองอ่ะจ้าปุ๊บปุ๊บไม่มันยีมาช่อมจังบ้านนี้ตาสันอ่ะก็จึงช่อมตาสันอ่ะลุยจึงช่อมมารอยดองมาปานดองมาเมินดองมาเลียนดองสบายสำใดไอ้ปัตติจ่าเฮ้สบายสำใดไอ้ปัตติจ่าเออละอสายติจ่าจ้าได้ไพ่เชียงเกเนรุนในอเมริกได้กำตรกุมนี่ตรำตรึงเขี้ยมันยี่ห้าฉบับกึ่งฉบับนี่ไอ้เป็นใจปรับท่าความโตขนาดปะปิชชนเนี่ยไอ้มันไอ้หนี้ยี่ตาเนี่ยไอ้อัดดังเร่เป้นไอ้โจสิงเจี๊ยตเนี่ยไอ้มันยี่ฉาอัดดังเร่โจสิงเจี๊ยตเกท่าอย่างไม่เอ็ดลี่ก็ไหนเจ้าอันเจ้าสเซได้นายชายอัดดังอย่างไม่ช่วยบ้านเต้ช่วยบ้านเต้จะใจจะจำไม่เคยแต่ตัดสานการอำนาจไปมุ่งนั่งยังกระทางตัดสานจังกรุกรงแต่ปฏิเสธยังจังเธอสายการเลือกนิสหายจึงมุ่งมองตัดสานเลยทำไมกระทำไม่ลางปูเปย์ก็ลางลางลางแล้วพอดเจิงพอดใดตาซานเลยลางพอดเจิงพอดใดให้งอบแม่นด่าตาซานนะบอกกำกำรอเจนนะอดงอบไปอดเลียท่านังไงจอมาปุ้ยกัดกุลีกัดกุลีจ้ะยังเธอจะจับขมายทางฮอนซานเธอดักกุกนามัยอามีไอ้ปุ้ยยังมันจำเธอปนังอามีกั้งตัวเธอได้หายังเธอจับมือเดียทางตะก้อฮอนซานมันเอาเธอหนีไปแกตะกรุบกรุบเจี๊ยตมาลองจ้ะกรุบกรุบกรุบจุ่มนวลกรุบกรุบจุ่มนวลมาลองตะโกนใจเหมือนเอาเธอหนีอยู่ไปกรุบจมนอนจัง
จ้ะโดยเจกรมทักษิณจ้ะจ้ะบองใส่ชามเจ็ดสับปลาชามเจ็ดสับกะไก่ผมปลาหุ่นสายปุ๊อาบัวมีเรามือมือมาในใจเขาชมจามือมีทั้งไงหนึ่งได้อัดจิงพัดตังมาฮะในจามือทั้งไงหนึ่งติดในแต่ทั้งแกอกอตาสายบัดได้นึงอาไม่กังอ่ะจะบ้ามาอัดมีนี่เย่ให้อัดเธอได้นะเรื่องนี้เหมือนเป็นเปียปอนแต่ปฏิจิตเยอะนะเปียปอนไปพบเล่ากันขี้มมาหนี่เย่ให้แต่เห็นสัญญาอ่อยมือสัญญางบงบสัญญารู้รู้นะทำไมก็ทำไมถวักกระเป้สำหรับจิตยังคลางเป้ชิมสไลด์สไปค์ไทยจูนมาหนึ่งมาจานช่วยจานติ๊กเตี้ยนะซ้อมเหมือนเจ็ดทางเกล็ดลังจ้ะเชื่อมมาหนึ่งปีวันนี้ในกล้องไฟสบุกยังมาลองเตี้ยจ้ะบาบ้องปอนเธอจองจานทางกล้องตัดสายโจมาหนึ่งชมจานะนุ่มมันในทางการหนีระบักชมคือคลายตึกเจ็ดกาปิดจังบะบองโอนจังบานเอาไว้เดี๋ยวบองโอนจังบานอันเชิญโจมาเมื่อตายติดจ้ะดำใบจ้ะดำใบจมนั่งตึกออกเรียจ้ะสังเกตขมายจานนาไปใครใจเหมือนไอเมียนทั้งไงหนึ่งตีเตะอ้าสังเกตขมายจานไปในยี่ตึกฮอนซังกับปองอาเรียบจำเธอสังเกตมวยตีละไอเมียนนั่งซาเลยฮอนซังกับปองเธอสังเกตทำไมยังเดินชนะไม่สังเกตจานไปไงมันอ่านอย่างนั้นเอาจนประกาศหุ่นสันเถื่อไอ้ตามจะเตะนี่มันเหมือนเตะตรงตรงแต่เยอะไงเตะตรงอเมริกันจะมักช่ำตาเมื่อตะพงในวัดระบาดโรคสามสีนั่งทักนั่งนั่งสังเกตจิตนะมันเหมือนตรมตายหลับทิพย์ประเทศทำตายเตะกู้เจอเตะโรคเสตติดดอกจางมวยไปโปรอาไว้ไว้ได้จนกับปงตายบังพลายอเมริกันนั้นอเมริกันกับปงตายรีบจำปัดเสตติดเจนนั้นจะเอาเสตติดตรงนี้เถื่อเลี้ยมาเลยตะไคร่เยอะจังยังเธอสังเกตมาลองนี้ยังเธอยึดตาสักทำไมนี้มันตรมไตบ้านหลังที่ปีเจตันไตเต้กูยังปักมิชแน่ดอกจ่ามวยเด็ดคลายตัวจิตสไทยกรุบกริบเด็ดทำไมมาดองนี่ปรังเมียน่ะปรังเมียน่ะกรออยู่ไว้เวทเนียอยู่ไว้มุกในชมาองอยู่ไว้มุกหลังอ้อกหลังอยู่ไว้มุกหลังเสกอยู่ไว้จ้ะอ่านนั่งกระทาจังมาดองเนี่ยมันเมนเธอเธอทำอะไรนั่งคลายแต่จิตสไตจามาบางเกล้ามันยีปัดเมนกรงมีมาจราเนี่ยบางวันจามาจามาต่อตาเตะไตขย่ำหนังโรคไอกระซับมันต่อติดไอบางโอนดังจ้าสลับมันโดจมูรูมันโดตะโกนตายจังบานสไรพิบมันความเราจนไปเก่าใจในยีตรังกลายเงาหมื่นเรือนก่อนยีตรังจ้าโดยนิชมจังสลับมันโดจมูรูมันโดตะโกนเลยจ้ะขมิ้นนาแกมาปลุกไก่ล้างมันจะได้ขาดไก่ล้างก็ไก่ล้างไงจ้ะเนี่ยไอ้กําปลายุทธศาสตร์มาคอกําเรียมขย่มนี่เย่กําเรียมขย่มกําสังคมไก่ล้างก็ไก่ล้างเนี่ยนากับปลุกไก่ล้างมันมาได้ลับมันโดชูรู้มันโดตะโกก็ไก่ล้างไม่ขย่มดาชูอายหายอาปกขย่มดาชูอายก็มันปลายปรัวจะได้ขาดชีวิตมวยนี้ก็สนายหาจิตเองกาปีประเทศจีนมันเอาประเทศต่างมูลกู้แต่ดาวซองเกเร่ตัวแต่ใส่ตับอเมริกันใส่ตับประเทศจะสไลต์ต่างห้างหุ่นสั้นจีจุนกระบาดจิตแต่จักแต่สายตั้งแต่สายปันยกตอบจันยกกระไลมันตีจันยกบรรดาประเทศขมายดับใบตึงรุมเล็บอาเซียนแปซิฟิกให้นั่งตึงรกดอกแกกรุบกรองหนึ่งประเทศฟิกอรับติดอุ้ยสหายจับเนื้อตึงโลกอเมริกันโลกละที่ปีจีตะไปได้อันราชจิตกันตึงจักแต่สายหนึ่งจอจับไปบ้านจับไปบ้านก็ไปเถอะจะลาจ้าอะไรจังจ้ะบ้านมันจังเต้จ้ะไปพบโลกในรูมันรวยมันลองได้ใส่ระเบียบนั่งในรังนี้โดยโดเปลี่ยนสายจ้ะแต่เธอปฏิกรรมโดเปลี่ยนสายแต่ตาใส่จำตุกนะกลายนานจีอังเล่จีอังเล่กลายนานจีขมายจีขมายแค่รอสาวจ้ะจ้ะบองใส่เปอามริโจมกปีป้ายเอาอะไรเก๋I always support you, my beloved sister. Okun, okun. Cha, ma pay bay to la kai muoy. Chap ban chong pratek khmai. Man ai khlek cho khong kum ri ti te. Ni ye trai kai ni. Ni ye trai kai ni okun. Pratek Kamachia. Man ai nea na muoy chok tai thoi kum ri ban te. Ta san ei. La ngong khlai ai. Hai pratek Kamachia. Ko man ai ai kum ri chen. Cho yo pratek khmai. Thoi chi ap kum ban chi dai khan. Do chne.
chấm nơi trong ấy tới bà mình thừa chấp bắp à mình đừng thừa cái cá đỏ tràn tiền đàm mây ấy so bình chạy thá đời xa bà tế khói cứ chê bà tế bàn cho con sân thị sinh nhà mà phải bây tôi lại đời chứ nên ta xa anh tư nà có mình rùi ta ta xa anh lẹ lên chết hơi bố với chết thli ơi bố với chênh mô cơ ta xa anh ơi mà đợt lại khi nhầm rộng chạm dư vậy mà ngay nế khi nhầm pram tay ta xa anh sao bị bây nên ta tách cùng sơ rốt buồn bây khi nhầm cho chết lên rốt buồn này cho chết cầm lên có mấy rốt buồn chăng bà đà rô á mà ngay muốn đà rô ta xa anh chóng ngó bà đà hổ quá chóng ngó con lên rốt buồn hóng chụp rốt buồn là ta xa anh cà bật với chênh màu hai ta xa anh ai cũng đây xa mày xa rốt ảm rây kết đang chấp nè lật thịt bà chia tập tay nơi bà tay cầm bà chia bàn xa anh sẽ thích ở nhà hai đôi chân này xa rốt ảm rây miền sức cực con nông ca cà bìa cầm bà chia đôi xa anh này lật thịt bà chia tập tay ôi bà thầu ai là ngôn khăn lại ta xa anh ơi xa ta vô đấy khăn chân tình hôn xa anh bà nè như cái này nó ngờ trời.